بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 35 ވަނަ އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ސުވާލުތަކަށް، ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުވުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭ ދިމާވި ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ފެށުން ލަސްވިކަމަށްޓަކާ ތިޔަ އެންމެހާ ފަރާތްތަކުގެ އަރިހުން ނިހާޔަތަށް މާފަށް އެދެން. މިރޭ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު މި ބައްދަލު ކުރައްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭ ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ލިބިފަ މި ސުވާލަކީ، މި އިންނާނެ މީހަކު ނުވާނޭ ކިޔާފަ، މީހުންނަށް ފުރައްސާރަކޮށް، މީހުން ދަށްކޮށްލުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމަތްކޮށް ފުރައްސާރަ ކުރުން މި އޮންނަނީ ޝަރީޢަތުގަ މަނާ ކުރައްވާފަ. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންތިހާ ދަރަޖައަށް ނުރުއްސަވާ ކޯފާ އިސް ކުރައްވާ ސިފައެއް އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމަތް ކުރުން. އެއީ ކީރިތި ޤުރުއާނުގަ ޙުޖުރާތު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެގޮތަށް މަނާ ކުރައްވާފަ، އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަކޮށް މަލާމަތް ނުކުރާށޭ. އަންހެނުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް ފުރައްސާރަކޮށް މަލާމަތް ނުކުރާށޭ. އަދި ފިރިހެނުން ވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް މަލާމަތްކޮށް ފުރައްސާރަ ނުކުރާށޭ. އެއީ ފުރައްސާރަ އެ ރައްދުވާ މީހުން އެ ފުރައްސާރަ ކުރާ މީހުންނަށްވުރެ ﷲ ގެ ޙަޟްރަތުގަ މާ ހެޔޮކަން ބޮޑުވުން އެކަށީގެންވޭ. އެހެންމާ އެކަން ތިޔަބައިމީހުން އެއްގޮތަކަށް ކޮށްގެން ނުވާނެ. އެހެންމާ އެ މަލާމަތް ކުރުމަކީ އޮތްކަމެއް ނޫން. މަލާމަތް ކުރުން އެ އޮތްކަމެއް ނޫން. ކޮންމެ މީހަކަސް ތަޤްދީރުގަ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ ލިޔުއްވާފަ ހުރި ކަންތައްތައް އޭނާ ވެގެން ދާނެ. ދެން ދުނިޔޭގަ މި ހިނގާ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފަ މިވަނީ މީހުންގެ މަސައްކަތުގެ މައްޗަށް. މަސައްކަތް ކުރަން ޖެހޭ ކޮންމެ ކަމެއް ވެސް. ދީނީ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް މި ހާސިލްވަނީ މަސައްކަތް ކުރީމަ. ސުވަރުގެ ވެސް ހާސިލްވާނީ މަސައްކަތް ކުރީމަ. ތަޤްދީރުގަ އަދި ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް ލިޔުއްވާފަ އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރުން ދޫކޮށްލުން އެއީ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން އެއީކީއެއް. އެއީ އަޞްޙާބު ބޭކަލުން ﷲ ގެ ނަބިއްޔާ ސުވާލު ކުރައްވަނީ، ތިމަންނަމެން މި ކުރަމުންދާ ޢަމަލުތައް މީ އަލަށް ވަމުންދާ ކަންތައްތައްހޭ ނުވަތަ ވެނިމިފަ ހުރި ކަންތައްތައް ހެއްޔޭ؟ އެހިނދު ﷲ ގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ ތީ ވެނިމިފަ ހުރި ކަންތައްތަކޭ ތީ. އެހިނދު އަޞްޙާބު ބޭކަލުން ދަންނަވަނީ އެހެން ވެއްޖެއްޔާ ތިމަންނަމެން ޢަމަލު ކުރުން ދޫކޮށްލާފަ މިންވަރުފުޅަށް ބަރޯސާކޮށްގެން ތިބެން ހެއްޔޭ ތިމަންނަމެން؟ އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، اعملوا، ނޫނެކޭ ތިޔަބައިމީހުން ޢަމަލު ކުރަމުން ދާށޭ، فكل ميسر لما خلق له. ތިޔަބައިމީހުންކުރެ ކޮންމެ މީހަކުވެސް އެމީހަކު އެކަމަކަށްޓަކާ ހެއްދެވުނު ކަމެއްވިއްޔާ ވަނީ ފަހިވެގެންނޭ އޭނާއަށް. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް އޭނާގެ މައްޗަށް ލިޔުއްވާފަ ހުރި ކަމުގަ ވެއްޖެއްޔާ އެކަން އޭނާ ފަހިވެގެން ދާނެ. ދެން އެކަލޭގެފާނު ޤުރުއާނުގެ ބައެއް އާޔަތްތައް ކިޔަވާ ވިދާޅުވިފަ، أما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى. وأما من أعطى واتقى. ﷲ މަގުގަ ދީ ހޭދަކޮށް، އަދި ﷲ އަށް ތަޤްވާވެރިވެއްޖެ މީހާ، އަދި وصدق بالحسنى، އަދި ހެޔޮބަސް ތެދުކުރާ މީހާ، މާނަޔަކީ ސުވަރުގެ ތެދުކުރާ މީހާ، ﷲ ގެ ޙަޟްރަތުން އައިސް ހުރި ހެޔޮ ކަންތައްތައް ތެދުކުރާ، ތަޞްދީޤު ކުރާ މީހާ، فسنيسره لليسرى، ތިމަން ﷲ އޭނާއަށް ހެޔޮ މަގަށް މަގުފަހިކޮށްދެއްވާހުށީމޭ. ރަނގަޅު މަގަށް. މާނަޔަކީ ހެޔޮގޮތް އެދޭ މީހާއަށް ތިމަން ﷲ ހެޔޮ މަގަށް މަގުފަހިކޮށްދެއްވާހުށީމޭ. وأما من بخل واستغنى، އަދި ތިމަން ﷲ އެމީހަކަށް އެ ދެއްވާ އެއްޗަކަށް ބަޚީލުވެ، ހޭދަ ނުކޮށް، އަދި އަމިއްލައަށް ފުދިގެންވާ ކަމަށް ދެކި، އަދި وكذب بالحسنى، އަދި ހެޔޮބަސް ދޮގުކުޅަ މީހާ ދަންނާށޭ، فسنيسره للعسرى، ދަތިވެގެންވާ މަގަށް ތިމަން ﷲ އޭނާ މަގުފަހިކޮށްދެއްވާހުށީމޭ، ނުބައިވެގެންވާ މަގަށް. މި އާޔަތްތައް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވި. އަދި މިހާރު މިންވަރުފުޅުގަ އަދި ކޮންމެ ގޮތަކަށް ކޮންމެ ކަމެއް ލިޔުއްވާފަ ހުރި ކަމުގަ ވިޔަސް، އެމީހަކަށް އޮތީ ޢަމަލު ކުރަން އަންގަވާފަ. އޭނައަށް އަދި ކާވެނި ކުރެވެން އޮތް ކަމުގަ ވިޔަސް، ކާވެންޏެއްވެސް އޭނައަކަށް އެނދުމަތީ އޮއްވައެއް ނުކުރެވޭނެ. ގޭގަ އަތް އުރާލައިގެން ހުއްޓައެއް ނުކުރެވޭނެ. އޭނަގެ ގާތަކަށް މީހުންނެއް ނުވެ އަންނާނެ، އައިސް ތިމަންނާ އިންނާށޭ، އިންނާށޭ ކިޔަމަކުން. އެއީ ދެން އެގޮތަކަށް ނޫން ﷲ ލައްވާފަ އޮތީކީ. އަސްލު ހަގީގަތުގަ މިކަން ލައްވާފަ މި އިންނަނީ ފިރިހެން މީހާޔަށް އެކަން ހުށައަޅަން. އޭނާ ހިތް އެދޭ މީހަކަށް ކާވެނި ހުށައަޅާ، ކާވެނި ކުރަން. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع." ތިޔަބައިމީހުން އަންހެނުންގެ ތެރެއިން ތިޔަބައިމީހުން ހިތް އެދޭ މީހުންނާ ތިޔަބައިމީހުން ކާވެނި ކުރާށޭ. ތިޔަބައިމީހުން ހިތާވާ މީހުންނާ ކާވެނި ކުރާށޭ. ދެ މީހުންނާ ނުވަތަ ތިން މީހުންނާ ނުވަތަ ހަތަރު މީހުންނާ. "فإن خفتم ألا تعدلوا." ތިޔަބައިމީހުންނަށް ޢަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވާނަމަ، "فواحدة." އެކަކާ ކާވެނި ކުރާށޭ. އެމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތީ ފިރިހެނުންނަށް އަމުރު ކުރައްވާފައި ގޮތަށް ކާވެނި ކުރުމަށް އިސްވާށޭ. އެމާ އޭނާ އެކަން މަސައްކަތް ކުރާ، މަސައްކަތް ކުރީމާ ﷲ އެ ގޮތް ދައްކަވާނެ. އެއްވެސް މީހަކު އެކަހެރިކޮށް ﷲ ދޫކޮށްލައްވާފައެއް ނެތް. އޭނާ އަމިއްލައަށް ނުކުޅެދިގެންފިއްޔާ މެނުވީ. އޭނާ އަމިއްލައަށް ދެން ނުކުޅެދިގެންފިއްޔާ ކާވެނި ކުރާނެ މީހަކު ނުވެ ހިނގާދާނެ. އެކަމަކު އޭނާ މަސައްކަތްކޮށްފިއްޔާ އޭނާއަށްޓަކާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެސް މީހަކު މިންވަރު ކުރައްވާފަ ހުންނާނެ. އެހެންވީމަ އެއީ ހަމަ ހުރިހާ މީހުން ގަބޫލު ކުރާ ހަގީގަތެއް އެއީ. ހުރިހާ ދީނެއްގެ އަހުލުވެރިން ވެސް ގަބޫލު ކުރާ ހަގީގަތެއް އެއީ. ބުދު ދީނުގެ މީހުން ވެސް ގަބޫލު ކުރޭ. މީހުން ވެސް ބުނަނީ ޖޯޑު މި އޮންނަނީ ލިޔުއްވާފައޭ. މާނައަކީ ގުޅެން އެ ދެމަފިރިންގެ ކަންތައް މި އޮންނަނީ ލިޔުއްވާފައޭ މި އޮންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފައޭ މި އޮންނަނީ. އެ ދެ މީހުން ގުޅޭނެ ކޮންމެސް އިރަކުން. އެހެންވީމާ އެ ކަމަށް ޖެހެނީ ކުޑަ މަސައްކަތެއް ކޮށްލަން ޖެހޭނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭރަށް އެކަމެއް ނިންމަވާ ދެއްވަވާނީ. މަސައްކަތެއް ނުކޮށް އެހެން އޮވެގެން ރިޒްގެއް ވެސް ނުލިބޭނެ އެނދުމަތީ އޮވެގެން. އެކަމަކު ރިޒްގު ވެސް އޮތީ ﷲ ލިޔުއްވާފަތާ ކޮންމެ މީހަކަށް ވެސް. އެ މީހަކު ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަންކަލޭގެފާނަށް ޖިބްރީލުގެފާނާ ވެސް ތިމަންކަލޭގެފާނު ކަންފަތްޕުޅު ކައިރީގަ ވަޙީގެ ޒަރީޢާއިން އިއްވަވާފައި ވަނީ އެއްވެސް ނަފްސެއް މި ދުނިޔެއިން މަރުވެގެންނެއް ނުދާނޭ އެ ނަފްސަކަށްޓަކާ ލިޔުއްވާފައިވާ ރިޒްގެއް ނުކައޭ. ކޮންމެ ނަފްސެއްގެ ރިޒްގު ވެސް ވަނީ ﷲ ލިޔުއްވާފަ. އެއީ ބަނޑުން ބޭރުވުމުގެ ކުރިޔަށް، ދުނިޔެއަށް އުފަންވުމުގެ ކުރިޔަށް މަލާއިކަތް ބޭކަލުން އެބަ ލިޔުއްވަވާ އޭނާ ރިޒްގު ލިބެން ހުރި މިންވަރު. އެއީ ފުރާނަ އެޅުއްވޭ ދުވަހު، ބަނޑުގަ އޮއްވަ ފުރާނަ އެޅުއްވޭ ދުވަހު، އެ 4 މަސް ވާ ދުވަހު، ފުރާނަ އެޅުއްވޭ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތް ބޭކަލަކު އެބަ ފޮނުއްވާ ހަތަރު ކަމެއް ލިޔުއްވުމަށް އަމުރު ކުރައްވާފަ. ހަތަރު ކަމެއް ލިޔުއްވުމަށް އަމުރު ކުރައްވާފަ. އޭނާގެ ރިޒުގާ، އޭނާގެ އަޖަލާ، އޭނާ ކުރަނީ ހެޔޮ ޢަމަލުތޯ ނުވަތަ އޭނާ ކުރާނީ ނުބައި ޢަމަލުތޯ. މި ހަތަރު ކަންތައް ލިޔުއްވުމަށް އަމުރު ކުރައްވާފަ، މަލާއިކަތް ބޭކަލަކު އެބަ ފޮނުއްވާ. އެހެންކަމުން ކޮންމެ މީހަކު ވެސް ދުނިޔެއަށް މި އުފަންވަނީ އޭނާގެ ރިޒުގު ވެސް ލިޔެވިގެންވާ ޙާލުގަ. އެކަމަކު، އެއްވެސް މީހަކު ނުބުނާނެ ދޯ އެނދުމަތީ އޮވެފައި ތިމަންނަގެ ރިޒުގު އޮތީ ލިޔުއްވާފައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ ތިމަންނަ ކީއްކުރަން ހެދެން މަސައްކަތް ކުރަން، ތިމަންނަ އެނދުމަތީ އޮތަސް ތިމަންނަގެ ގާތަށް އެ ރިޒުގު އަންނާނެ. އެއްވެސް މީހަކު ނުބުނާ. އެގޮތަށް ބުނެފި މީހާ މޮޔައެކޭ ބުނާނެ. ﷲ އެކުނަ وابتغوا من فضل الله. ﷲ ގެ ފަޟްލު ހޯދަން ތިޔަބައިމީހުން މަސައްކަތް ކުރާ، ރިޒުގު ހޯދަން މަސައްކަތް ކުރާށޭ ތިޔަބައިމީހުން. ރިޒުގު ހޯދަން މަސައްކަތް ކުރީމަ ﷲ ރިޒުގު ދެއްވާނެ. އެކަމަކު ރިޒުގު އޮތީ ލިޔުއްވިފަ. އެނދުމަތީ އޮއްވައެއް ނުލިބޭނެ އެއްވެސް މީހަކަށް ރިޒުގެއް. އެމަ ގޭގަ އެ އަތް އުރާލައިގެން ހުއްޓައެއް އިންނާނެ މީހަކު ވެސް ނުވާނެ. އޭނާ ކޮންމެސް ވަރަކަށް މަސައްކަތް ކޮށްގެން އިންނާނެ މީހަކު ވާނެ. ދެން މިސާލަކަށް ބައެއް މީހުން ތިބޭނެ ދެން އެއީ އޭނާއަށް އެހެން ކުދިން، އަންހެން ކުދިން ހުށަހަޅާނެ މީހުން ވެސް ތިބޭނެ. އެކަމަކު އެއެއްނޫން އަސްލު ހަގީގަތަކީ. ހަގީގަތަކީ ފިރިހެން ކުއްޖާ އަންހެން ކުއްޖާއަށް ހުށަހެޅުން. އަމިއްލައަށް ހުށަހެޅުން ނުވަތަ މީހަކު މެދުވެރިކޮށް ހުށަހެޅުން. އެ މިސާލަކަށް ބައެއް ފަހަރު ހީކޮށްފާނެ އޭނާ ތިމަންނަ އިންކާރެއް ހަމަ ކުރާނެ. އިންކާރު ކުރާ ދެން އެހެން ކުއްޖަކު ވެސް ހުންނާނެއްނު. އެގޮތަށް ހަމަ މަސައްކަތް ކުރަމުން ގޮސް ހަމަ ކާމިޔާބާ ހަމަޔަށް ދާނެ. އެހެންވީމަ އިންނާނެ މީހަކު ނުވެއެއް ނުހުންނާނެ މަސައްކަތް ކޮށްފިއްޔަކާއެއް އަދި ދުނިޔޭގަ އެގޮތަކަށް ނެތްވެފައެއް. އިންނާނެ މީހަކު ނުވެފައެއް ނެތް ހަމަ. އިންނާނެ މީހުން ވާނެ. އެ ކޮންމެ އެކި މީހުންނަށް ރީތިވެސް މިވަނީ އެކި މީހުން. އެއީ ކީއްވެގެން؟ އެއީ އެގޮތަށް ﷲ ލައްވާފަވާތީ. އެއީ ހަމަ ހުރިހާ އެންމެންނަސް ﷲ ވަނީ އެގޮތަށް މިންވަރު ކުރައްވާފަ. އަންހެނުން ދުނިޔޭގަ ގިނަ ފިރިހެނުންނަށްވުރެ. އެހެންވީމާ ފިރިހެނުންނަށް މި އޮންނަނީ އަންހެނުން ވެސް އެކި މީހުންނަށް އެކި މީހުން ރީތި މިވަނީ. އެކަކު އެންމެންނަކަށް ރީއްޗެއް ނޫން. މިހާރު އެކަކަށް ރީތި ނުވާ މީހާ އަނެކަކަށް އެބަ ރީތި ވެސް ވޭ އެބަ. އެމަ އެކަން އެ އޮންނަނީ އެހެންވެ ﷲ ލައްވަވާފަ. މިހާރު އޭނާ ހިތްހަމަ ޖެހޭ އެބަ، އެހެން މީހަކު ހިތްހަމަ ނުޖެހޭ މީހާ ވެސް. ހަމަ ކާވެނި ކުރަން. މިސާލަކަށް ބައެއް ފަހަރު ބައެއް މީހުން ހިތްހަމަ ނުޖެހި ހިނގަދާނެ އޭނާ ތަންކޮޅެއް ފަލަވީމާ. އަންހެން ކުއްޖާ ތަންކޮޅެއް ފަލަވީމާ، ބައެއް މީހުން ހިތްހަމަ ނުޖެހޭ ކާވެނި ކުރާކަށް. އެކަމަކު އެ ފަލަ ކުއްޖާ ރީތިވާ މީހާ ވެސް ހުންނާނެ. އޭނައަށް ކަމުދާނެ އެ ކުއްޖާ. އެހެންވީމާ އެގޮތަށް މަސައްކަތް ކޮށްލީމަ އެކަންތައް ވާނީ. މަސައްކަތް ނުކޮށް ހުރެގެންނެއް އިންނާނެ މީހަކު ދެން ނުވާނެ. މަސައްކަތް ކޮށްލަން ޖެހޭނީ. ދެން އެހެން، އަދި މިސާލަކަށް މީހަކާ އިނުން ލަސްވެފަ ހުންނަ މީހާ ބައެއް މީހުން ބައެއް ކަންތައްތަކާ ހުރެ ވެސް ލަސްވެދާނެ މީހުންނާ އިނުން. މިހާރު މީހުންނާ އިނުން ކާވެނި ކުރުން މި އޮންނަނީ، އޭގެ ޙުކުމް މި އޮންނަނީ ތަފާތުވެގެން މި އޮންނަނީ އެކި މީހުންގެ ޙައްޤުގަ. ބައެއް މީހުންގެ ޙައްޤުގަ ވާޖިބު، ބައެއް މީހުންގެ ޙައްޤުގަ މުސްތަޙައްބު، ބައެއް މީހުންގެ ޙައްޤުގަ މަކުރޫހަ، ބައެއް މީހުންގެ ޙައްޤުގަ ޙަރާމް ކާވެނި ކުރުން. އެހެންވީމަ މީހުންގެ އެ ޙާލަތް ބަދަލުވާ ގޮތަކުން އޭގެ ޙުކުމް ވެސް ބަދަލުވެގެން މި އަންނަނީ. އެހެންވީމަ މިސާލަކަށް ކާވެނި ލަސްވެފަ ހުރެދާނެ މީހަކު. އޭނަގެ ބައެއް ކަންތައްތަކާ ހުރެ ބައެއް ޢިލްމުވެރިން މިސާލަކަށް އެބަ ހުރި ނުލާހިކު ލަސް ކުރައްވާފަ ވެސް ކާވެނި. އެއީ އެބޭކަލުން ވަރަށް ބުރަކޮށް އުޅުއްވި ޢިލްމުގެ ކަންތައްތަކާ ހުރެ. މިސާލަކަށް އިމާމު ނަވަވީ އެކަލޭގެފާނު އެންމެ ފަހުން ކާވެނި ވެސް ނުކުރައްވާ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވި. އެކަލޭގެފާނަށް ދަރިވަރުން ވެސް ހަމަ ވަރަށް ތަކުރާރު ކުރަމުންދޭ ހަމަ ކާވެނި ކުރައްވަން. އެކަލޭގެފާނު ވިދާޅުވަނީ މިވެނި މަސައްކަތެއް ކޮށްލާފަ، މިވެނި ފޮތެއް ލިޔުއްވާ ނިމުނީމަ ދެން ކާވެނި ކުރާނަމޭ. ކުރައްވާނެ އަވައްޖެއް ވެވަޑައެއް ނުގަންނެވި. އެންމެ ފަހުން އަވަހާރަވެވަޑައިގަތީ ކާވެނި ނުކުރައްވާ. އެގޮތަށް ދެން ކަންތައްތަކާ ހުރެ ބައެއް މީހުން ލަސްވެގެން ހިނގާދާނެ. އެހެންވީމަ އެ ބައެއް މީހުން ތިބޭނެ އެގޮތަށް ވެސް ލަސްވެފަ. މިހާރު އެ ދިރިއުޅުމުގެ ބައެއް ކަންތައްތަކާ ހުރެ ވެސް އަދި މިސާލަކަށް ކާވެނި ކުރުން ޙަރާމް ދަރަޖާގަ ތިބޭ މީހުން ވެސް އެބަ ތިބޭ. އެއީ މިސާލަކަށް މީހަކާ އިނދެފަ އޭނާގެ ޙައްޤުތައް އަދާ ނުކުރެވޭނެ ކަމުގެ ޔަގީންކަން އޮންނަ މީހާ، އޭނާ ކާވެނި ކޮށްގެން ނުވާނެ. މިސާލަކަށް އޭނާ ވިސްނާ ތިމަންނަ އަތަކު ނެތޭ ތަނަވަސްކަމެއް ކާވެނި ކުރުމުގެ. ކާވެނި ކުރުމުގެ ތަނަވަސްކަމެއް ތިމަންނަގެ އަތަކު ނެތޭ. އެހެންވީމަ ތިމަންނަ ކާވެނި ކޮށްގެން އަނބިމީހާއަށް އަނިޔާވެރިއެއް ތިމަންނަ ވެވޭނީ. އެހެންވީމަ އެގޮތަށް އޭނާ ހުރެދާނެ ކާވެނި ނުކޮށް. ނުވަތަ ޖިސްމާނީ ގޮތުން ކޮންމެވެސް ކަހަލަ ޞިއްޙީ މައްސަލައެއް ވެސް ހުރެދާނެ. އެ ކާވެނި ކުރަން ޢުޛުރުވެރިވާ. އެހެން ވެސް ވެފަ ހުރެދާނެ. އެހެންވީމަ އެގޮތަށް މިސާލަކަށް އެހެން ވެފަ ހުންނަ މީހަކު ވެސް ހުރެދާނެ. އެހެންވީމަ އެގޮތަށް މަލާމާތްކޮށްގެން ނުވާނެ އެއްވެސް މީހަކަށް. އެ ޢުޛުރެއް ހުރެދާނެ ކާވެނި ނުކުރެވޭ. މިހާރު އެ އެންމެ މީހެއް ދެ މީހެއް ނޫންތަ ކާވެނި ނުކޮށް ދުނިޔެ ނިމިގެން އެ ދަނީ. ހަމަ ދުނިޔެ ދޫކޮށްފަ އެ ދަނީ ބައިވަރު މީހުން ހަމަ ކާވެނި ނުކޮށްވެސް. އެހެންވީމަ އެ އައިބެއް ނޫން އަނެއްހެންނެއް އެއީ. ޢުޛުރަކާ ހުރެ. ޢުޛުރެއް ނެތިއްޔާ އައިބެއް އެއީ ކާވެނި ނުކޮށް ހުރުން. ޢުޛުރެއް ނެތިއްޔާ. އެއްވެސް ޢުޛުރެއް ނެތި ކާވެނި ނުކޮށް ހުރުން. އޭނާ ކުޅަދާނަކަން ވެސް އެބަހުރި ކާވެނި ކުރުމުގެ. މާލީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން ކުޅަދާނަކަން ވެސް އެބަހުރި. އަދި އޭނާއަކީ ހަމަ ޒުވާނެއް. އޭނާ ކާވެނި ކުރަން، އޭނާ އުޅެފިއްޔާ ކާވެނި ކުރާނެ ކުދިންތައް، ކުދިން ވެސް ވާނެ. އެ ހާލަތުގަ އޭނާ ނުކޮށް ހުރެއްޖެ ކަމުގަ ވާ ނަމަ އެއީ މައްސަލައެއް އެއީ އޭރުން. އޭރުން އެއީ އެގޮތަށް ކާވެނި ނުކޮށް ހުރުން އޭރުން، ނުކޮށް ހުރުން ޙަރާމް ވެދާނެ އޭރަށް. އެ ހާލަތުގަ ވާޖިބު ވެސް ވުން އެކަށީގެން ވޭ އޭނާ، މުސްތަޙައްބު ވުން ވެސް އެކަށީގެން ވޭ ހާލަތުގަ އޭނާ. އެކަމަކު ވެސް މަލާމާތްކޮށްގެން ނުވާނެ ކާވެނި ނުކޮށް ހުރި މީހަކަށް. މަލާމާތްކޮށްގެން ނުވާނެ. އެއީ، މަލާމާތް ކުރާ މީހާއަށް އަދި އެއަށްވުރެ މާ ދެރަ ގޮތެއް ވެސް ދިމާވެދާނެ. އެ މަލާމާތް ކުރެވޭ މީހާ އެރި މީހަކާ ނީނދެވިފަ އޭނާ އެރި މިސާލަކަށް. ކޮންމެސް ޢުޛުރަކާ ހުރެ ނޫނީ، ކޮންމެސް ކަމެއް ދިމާވެގެން ކާވެނި ނުކުރެވިފަ އޭނާ އެ ހުރީ. އެގޮތަށް އޭނާ މަލާމާތް ކުރާ ކަމުގަ ވެއްޖެ ކުރާ މީހާއަށް އަދި އެއަށްވުރެ މާ ދެރަ ގޮތެއް ވެސް މިންވަރުވުން އެކަށީގެންވޭ. އެހެންވީމަ އެއްވެސް މީހަކު އަނެކަކަށް މަލާމާތްކޮށްގެން ނުވާނެ. އެއީ އެއްވެސް ދީނެއްގަ ވެސް ހުއްދަ ކަމެއް ނޫން. އަދި އިސްލާމް ދީނުގަ ވެސް ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފައިވާ ކަމެއް. އާދެ. އާދެ. އެންމެ ސުވާލަކީ، އަނިޔާ ލިބޭ މީހާގެ ދުޢާއަށް ރައްކާތެރިވާށޭ ބުނާ ބަހުގެ މާނަޔަކީ ކޮބައިތޯއޭ؟ ތަފްޞީލީ ޖަވާބެއް ދެއްވަފާނަންތޯއޭ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވޭ، ތިން ދުޢާއެއް، ތިން މީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ތިން މީހެއްގެ ދުޢާ، އޭގެ ތެރޭގެ އެކަކީ އެއީ އަނިޔާ ލިބޭ މީހާ. އަނިޔާ ލިބެމުންދާ މީހާ އޭނާ ކުރާ ދުޢާއާ ﷲ އާ ދެމެދުގަ އެއްވެސް ހުރަހެއް ނެތްކަމަށް. އެހެންވެގެން ތިޔަބައިމީހުން އަނިޔާ ލިބޭ މީހާގެ ދުޢާއިން ރައްކާތެރިވާށޭ. މާނަޔަކީ އަނިޔާ ލިބެމުންދާ މީހާއާ ﷲ އާ ދެމެދުގަ އެއްވެސް ހުރަހެއް ނެތޭ. އޭނާ ކުރާ ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވާނެ. އެމަ ތިޔަބައިމީހުން ކަމަށް ވިސްނާށޭ. ތިޔަބައިމީހުން އޭނާ އަނިޔާ ނުކުރާށޭ. އޭނާ ތިޔަބައިމީހުންނަށް ކޮށްފާނެ ބަދުދުޢާއެއްވެސް. ބަދުދުޢާ ކޮށްފިއްޔާ އޭނާގެ ޙައްޤުގައި ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވައިފިއްޔާ މީނާއަށްތާ އެ ޖެހޭނީ އެ ދުޢާ. އެ ބަލާވެރިކަން އޭރުން. އެހެންވީމާ އެ ދުޢާއިން ރައްކާތެރިވާށޭ ބުނަނީ. އަނިޔާ ލިބޭ މީހާގެ ދުޢާއިން ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ ބުނާ ބަހުގެ މާނަޔަކީ އޭނާގެ ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވަވާނެ، ވަރަށް ފަސޭހައިން. ވަރަށް ފަސޭހައިން ﷲ އިޖާބަ ކޮށްދެއްވަވާނެ އަނިޔާ ލިބެމުންދާ މީހާގެ ދުޢާ. އެއީ އޭނާ އެވަނީ ބޭބަސްވެފަ. އޭނާ އެހެރީ އަޅާލާނެ މީހަކު ނެތިފަ. އޭނަ ނަޞްރު ދޭނެ، ހިމާޔަތް ދޭނެ މީހަކު ނެތިފަ. އެހެރީ އޭނާ ހެއްދެވި ފަރާތް އެހެރީ އޭނާ ނަޞްރު ދޭ. އެވަގުތުގަ ނަޞްރު ދެއްވަން. އޭނާގެ ހެއްދެވި ފަރާތް އެހެރީ އެވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމް، އެކަލާނގެ ރަޙްމަތް އޭނާ ވަރަށް ގާތް. އެ އަނިޔާ ލިބެމުންދާ މީހާޔަށް. އެހެންވީމާ، އޭނާގެ ދުޢާއިން ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، ވަރަށް ފަސޭހައިން ﷲ އޭނާގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ. އޭނާ އެވަގުތުގަ ގިނަ ފަހަރަށް އޭނާ އަނިޔާ ލިބެމުންދާއިރުގަ އޭނާ ދެރަވެގެން ގޮސް އޭނާއަށް ކުރެވޭނެ ހަމަ ގިނަ ފަހަރަށް ބަދުދުޢާ. އަނިޔާ ކުރާ މީހާޔަށް. އަނިޔާ ކުރާ މީހާޔަށް ގިނަ ފަހަރަށް ކުރެވޭނެ ބަދުދުޢާ. ކިތައް މީހުންގެ ބަދުދުޢާ އެގޮތަށް އިޖާބަ ކުރެވިފަ ހުރީ. އިމާމު އަޙްމަދު އެކަލޭގެފާނު އެ ޚަލްޤުލް ޤުރުއާނުގެ މައްސަލާގަ އެކަލޭގެފާނަށް އަނިޔާ ކުރީ. އަނެއް މައުމޫނު. މައުމޫނުގެ ޚަލީފާ ކަމުގަ. އޭނާ އަނިޔާ ކުރީ. އެ ޢައްބާސީ ދައުލަތުގެ ޚަލީފާއިން އެ މައުމޫނު، މައުމޫނު ބުން ރަޝީދު، ހާރޫނު ރަޝީދުގެ ދަރި. އޭނާ އަނިޔާ ކުރީ. އޭނާ މައުމޫނުގެ އަރިހަށް އިމާމު އަޙްމަދު ގެންދެވުނީ ވެސް ވަރަށް އަނިޔާވެރި ގޮތެއްގަ، ޖަމަލެއްގެ މަތީގަ އެއްވެސް ކަހަލަ އެއްޗެއްވެސް ނާޅައި، ކަށިގަނޑުގެ މަތީ، ޖަމަލުގެ އިންނަ ކަށިގަނޑު މަތީގަ އެކަލޭގެފާނު ބައިންދަވައިގެން ކިހާ އަނިޔާއެއް ލިބެމުންދާނެ. އަނެއްކާ އެކަލޭގެފާނުގެ ފުރަގަސް ފަރާތުގަ އެމީހުން ތަޅާފަ ހުރި އެވަރަށް، އަނިޔާ ކޮށްފަ ހުރި އެވަރަށް އެކަލޭގެފާނަށް ވަރަށް ބޮޑު ވޭން އިޙްސާސް ކުރެވިގެން ދިޔަ އެކަމުގަ. ވަރަށް ބޮޑު އޮޕަރޭޝަނެއްވެސް ކުރަން ޖެހުނު އެކަލޭގެފާނު ފުރަގަސް ފަރާތް އެ އަނިޔާ ލިބިފަ ހުރީމަ. އެ ކަށިކޮޅެއް ކުނިވެފަ އިނީ އެތެރޭގަ. އެ ތެޅެވިފަ ހުރިލެއް ގިނަ ކަމުން. އެކަލޭގެފާނު ހުށައެޅެން އޮތީ އަނެއް ދުވަހު ހެނދުނު މައުމޫނުގެ ދަރުބާރަށް. މައުމޫނު އޮތީ އެކަލޭގެފާނު ޤަތުލު ކުރަން ކަނޑިވެސް ތައްޔާރު ކޮށްފަ. އެކަލޭގެފާނު އެރޭ ﷲ އަށް ދުޢާ ކުރި. އޭ ﷲ، ތިމަންނާ އޭނާ ބައްދަލު ނުކުރައްވާށޭ. ހަމަ އެރޭ އެވަގުތު ﷲ އިޖާބަ ކޮށްދެއްވި އިމާމު އަޙްމަދުގެ ދުޢާ. ހަމަ އެރޭ ކުއްލި ގޮތަކަށް މައުމޫނު ނިޔާވި. ކުއްލި ގޮތަކަށް އޭނާ ނިޔާވި. ކަނޑިވެސް އޮތީ ތައްޔާރުކޮށްފަ. އިމާމު އަޙްމަދުގެ އަރިހަށް އެރޭ ދަރުބާރުން މީހަކު އައިސް ސިއްރު ސިއްރުން އައިސް ބައްދަލު ކޮށް، އިމާމު އަޙްމަދަށް ދެންނެވި، ކަލޭގެފާނަށް އެނގޭހޭ އޭނާ އިނީ ރުޅިއައިއްސައޭ ދުވަހަކުވެސް މީގެ ކުރިން ރުޅި ނާންނަ ވަރަށް. އޭނާ އެބައޮތޭ ކަނޑިއެއް ތައްޔާރުކޮށްފަ މީގެ ކުރިން ދުވަހަކުވެސް ބޭނުން ނުކުރާ ކަނޑިއެއް ކަލޭގެފާނު ޤަތުލު ކުރައްވާ. އެރޭ ނިޔާވި އޭނާ. އެހެންމާ އެ ދުޢާ އިޖާބަ ކުރެވިފަ ހުރީ. ދުޢާ އިޖާބަ ކުރެވިފަ ހުރީ، އަނިޔާ ލިބިފަވާ މީހުންގެ ދުޢާ ﷲ އިޖާބަ ކޮށްދެއްވާފަ ހުރީ، އެ ތާރީޚުން އެނގެން އެބަ ހުރީ އެ ކަންތައްތައް. އެހެންމާ އެ ގޮތަށް އެ ބުނަނީ އެ އަނިޔާ ލިބެމުންދާ މީހާގެ ދުޢާއިން ރައްކާތެރިވާށޭ. އާދެ. އާދެ. ދެވަނަ ސުވާލަކީ، ރަމަޟާން މަހު ތަރާވީޙް އިމާމާއެކު ނިންމާ މީހާޔަށް މުޅި ރޭގެ އަޅުކަން ލިޔުއްވާނެ ކަމަށް ޙަދީޘްގަ ވާކަމަށް ޚުޠުބާގަ ވެސް ކިޔައޭ. ބައެއް މީހުން ވިތުރި ނުކޮށް ޖަމާޢަތް ދޫކޮށް ދަނީ ފަހުން ދަމުނަމާދު ކުރަން ކަމަށް ބުނެ. މި ދެގޮތުން ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އެގޮތަށް ޙަދީޘްގަ މި އިންނަނީ އައިސްފަ އިމާމް މީހާ އެއްކޮށް ތަރާވީޙު ނަމާދުކޮށް އިމާމް މީހާ އެއްކޮށް އެނބުރިލައިފި މީހާޔަށް މުޅި ރޭގެ އަޅުކަމުގެ ސަވާބު ލިބިގެން ދާނެ. އެހެންމަ މުޅި އެ ރޭގެ ސަވާބު ލިބިގެން އެދިޔައީ އިމާމް މީހާ އެއްކޮށް ތަރާވީސްކޮށް އިމާމް މީހާ އެއްކޮށް އެނބުރެލީމަ. މާނައަކީ އިމާމް މީހާ އެއްކޮށް ވިތުރިވެސް ކޮށް ހުރިހާ ކަމެއް ކޮށް ނިންމާލީމާ އޮތީ އޭނާ ދެން މުޅި ރޭގެ އަޅުކަމުގެ ސަވާބު ލިބިފަ. ދެން އޭނާ ފަހުން ކުރަން ކީއްކުރަން ދެން ބަހައްޓަން. ފަހުން ކުރަން ކީއްކުރަން ބަހައްޓަން އޭނާ. ދެން އިމާމް މީހާ އެއްކޮށް ކުރީމާ އެބަ ތަންކޮޅެއް މުރާލިކަމާއެކުގަ، ޝައުގުވެރިކަމާއެކުގަ އެބަ ކުރެވޭ އެބަ. އެކަހެރިކޮށް ކުރަންވީމަ ތަންކޮޅެއް ފަރުވާވެސް ކުޑަ ކުރެވޭ އެބަ. ޣާފިލުވެސް ވެވޭ އެބަ. ނަމާދުން ބޭރު ޚިޔާލުތަކާ އެއްޗިހި މާ ގިނައިން އަންނާނެ ޖަމާޢަތުގަ ކުރާ އިރަށް ވުރެ ބޮޑަށް. އެހެންވީމާ އެގޮތަށް އޭނި ޙަދީޘްގަ އައިސްފަ. އެހެންވީމާ ދެން ފަހުން ކުރަން ކީއްކުރަން ބަހައްޓަން. އެހެންވީމަ ކޮންމެ ގޮތެއްވިޔަސް ޢިލްމުވެރިން މިހާރު ވިދާޅުވަނީ، ފަހުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިމާމް މީހާ އެއްކޮށް ގޮތަށް ކުރުމޭ އެންމެ އައުލާކަން ބޮޑީ، ޖަމާޢަތް އޮވެއްޖިއްޔާ. ޖަމާޢަތް އޮވެއްޖިއްޔާ ޖަމާޢަތުގަ ކުރުމޭ އައުލާކަން ބޮޑީ. ﷲގެ ނަބިއްޔާ ތިން ރޭ ކުރެއްވި ޖަމާޢަތުގަ. ތިން ރޭ ކުރެއްވި ޖަމާޢަތުގަ ރޯދަމަހު، ރަމަޟާން މަހުގަ. ދެން ހަތަރުވަނަ ރޭ އެކަލޭގެފާނު ނިކުމެވަޑައި ނުގަތް ސަބަބު އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވި. ހަތަރުވަނަ ރޭ ދެން އަޞްޙާބު ބޭކަލުން ކަލޭގެފާނުގެ އިންތިޒާރުގަ ތިއްބެވި، ނިކުމެވަޑައެއް ނުގެންނެވި. ދެން އެ ބޭކަލުން ސުވާލު ކުރެއްވީމާ، އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ތިޔަބައިމީހުން މި ނަމާދަށް ހުރި ދަހިވެތިކަމެއް. އެހެންވެގެން ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް އެ ނަމާދު ﷲ ފަރުޟު ކުރައްވަފާނެ ކަމުގެ ބިރަށޭ ހަތަރުވަނަ ރޭ ނިކުމެވަޑައި ނުގަތީ. އެއީ ވަޙީ ބާވާލެވޭ ޒަމާނަށް ޚާއްޞަ ކަމެއް އެއީ. އެ ހެޔޮކަމަކަށް އެ ބޭކަލުން، އެ ޒަމާނުގައި ތިއްބަވާ ބޭކަލުން ދަހިވެތިވެއްޖިއްޔާ ބައެއް ފަހަރު ﷲ ފަރުޟު ކުރައްވާ އެ ކަންތައްތައް. އަރަ ފަރުޟު ކުރައްވާފައި ދެން ކުރަން ޖެހޭނެ ކޮންމެހެން ވެސް. ނުކޮށްފިއްޔާ ފާފަވެރިވާނެ. ފަރުޟު ނުކުރައްވާ ވެއްޖިއްޔާ ބައެއް ފަރުޟު ވިޔަކަސް މައްސަލައެއް ނެތްތާ. އެކަން ފަރުޟު ކުރައްވާފިއްޔާ ދެން ދުލެއް ނުކުރެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ ވަޙީ ބާވާލެވޭ ޒަމާނުގަ އެ ކަންތައްތަކަށް ދަހިވެތިވެއްޖިއްޔާ، އެ ކަންތައްތައް އެބަ ބައެއް ފަހަރު ﷲ ފަރުޟު ކުރައްވާ އެބަ ކަންތައް ވެފަ އެބަ ހުރި. މިސާލަކަށް، ޢީސާގެފާނުގެ ޒަމާނުގަ، ޢީސާގެފާނުގެ ދީނުގެ އަހުލުވެރިން ރުހުބާނިއްޔަތު އިޚްތިޔާރު ކުރި، އަޅުވެރިކަން. އެމީހުން ކަމަށް ދަހިވެތިވީ، އެމީހުން ކަމަށް ޝައުގުވެރިވެގެން އެކަން މާ ބޮޑަށް ކުރަން ފެށީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ވާޖިބު ކުރެއްވި އަޅުވެރިކަން. އެ ޤުރުއާނުގައި އެ ވާހަކަ އެބަ ބަޔާން ކުރައްވާފަ، "ورهبانية ابتدعوها ما كتبناها عليهم." ރުހުބާނިއްޔަތު އެމީހުންނަށް ﷲ ވާޖިބު ކުރެއްވި އެންމެ ފަހުން އެމީހުން ކަމަށް ދަހިވެތިވީމަ. އެހެންމަ، ވަޙީ ބާވާލެވޭ ޒަމާނުގަ އެ ކަމަކަށް ޝައުގުވެރިވެ މާބޮޑަށް އެކަމަކަށް ދަހިވެތިވެއްޖިއްޔާ، އެކަމެއް ފަރުޟު ކުރައްވާ. އެހެންކަމުން ވަޙީ ބާވާލެވޭ ޒަމާނުގަ އޮންނަނީ މާބޮޑަށް ސުވާލުވެސް ގިނަ ނުކުރާށޭ. އެ ލިބޭ މިންވަރެއް ކުރަމުން ދާށޭ. މާ ގިނައިން ކަންތައްތައްގެ ތެރެއަށް ވަދެ، އެކަން އޮޅުން ފިލުވާ، އެ ކަންތައްތައް ކޮނެ ނަހަދާށޭ. އޭރުން ބުރަވަން ފަށާފާނެ. ތިޔަބައިމީހުންނަށް ބުރަވަން ފަށާފާނެ. އޭރަށް އެހެންމާ އެކަން ގޮތަށް ނުކުރާށޭ. އެހެންމާ ޖަމާޢަތުގަ ކުރުން ކޮންމެ ގޮތެއް ވިޔަސް. ދެން މިހާރަކު އެ ބިރެއް ނީންނާނެތާ. މިހާރު ވަޙީގެ ސިލްސިލާއެއް ނޯންނާނެ. މިހާރަކު ދެން ކަމެއް އިތުރަށް ވާޖިބު ކުރައްވާނެ ކަމުގެ ބިރެއް ނީންނާނެ. އެހެންވީމަ މިހާރު ދެން ޖަމާޢަތް އޮންނަ ކަމުގަ ވެއްޖެ ޖަމާޢަތުގަ ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންމަ އިމާމް މީހާ އެއްކޮށް ނިންމާލަން މަޑުކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތް އެއީ. ދެން އެހެން ނޫނީ ޖެހެންތަ މުޅި ރޭ އެއްކޮށް ކުރަން. އޭރުންތާ މުޅި ރޭގެ އަޅުކަން ލިބޭނީ. މިސާލަކަށް އޭނާ އިމާމް މީހާ އެއްކޮށް ހަތަރު ރަކުޢަތް ކުރީ. ހަތަރު ރަކުޢަތް ކޮށްފަ އަނެއްބައި ކުރަން ފަހުން ކުރަން އޭނާ ދިޔައީ. ފަހުން ކުރަން ވެއްޖެ ޖެހޭނެ މުޅި ރޭގެ އަޅުކަމުގެ ސަވާބު ހޯދަން ވެއްޖެ މުޅި ރޭ އެއްކޮށް އޭނާ ހޭދަ ކުރަން. އެކަމަކު އިމާމާ އެއްކޮށް އޭނާ އެނބުރިލައިފި ކަމުގަ ވެއްޖެ އޭނާ ދެން އޮތްބައިގަ އޭނާ ނުކުރިޔަކަސް އޮތީ އެ ބައިގެ އަޅުކަން ކުރިކަމަށް ވެސް ލިޔެވިފަ. އެހެންވީމަ އިމާމް މީހާ އެއްކޮށް އެނބުރެލީމާ އެއީ އެންމެ ރަނގަޅު ގޮތް އެ ޖަމާޢަތް އޮންނަ ކަމުގަ ވެއްޖިއްޔާ. އާދެ. އާދެ. އެންމެ ސުވާލަކީ، ރަވާތިބު ސުންނަތްތަކުގަ ހަމައެކަނި އަލްޙަމްދު ކިޔުން ރަނގަޅުވާނެތޯއޭ؟ ފަރުޟު ނަމާދުތަކުގަ އަލްޙަމްދާއި ސޫރަތް ކިޔަވަމޭ. އެގޮތަށް އިނގޭތޯ؟ އާދެ، ރަވާތިބު ސުންނަތްތަކުގަ ވެސް ހަމަ އަލްޙަމްދަށްފަހުގަ ސޫރަތް ކިޔަވަން ޖެހޭނެ. އެއީ ފުރިހަމަވެގެން ދާނެ ގޮތަކީ. ދެން އަލްޙަމްދަށްފަހުގަ ސޫރަތް ކިޔެވުން އެއީ ފަރުޟު ނަމާދުތަކުގެ ސުންނަތެއްތާ އެއީ. އާދެ. ވާޖިބެއް ނޫން، ނަމާދު ޞައްޙަވާނެ ފަރުޟު ނަމާދުތަކުގަ ނުކިޔެވިޔަސް. އަދި ސުންނަތް ނަމާދުތަކުގަ ނުކިޔެވިޔަކަސް، އަލްޙަމްދު ސޫރަތް ކިޔަވައިފިއްޔާ، ސުންނަތް ޞައްޙަވާނެ. އެކަމަކު ފުރިހަމައެއް ނުވާނެ. ފުރިހަމަވާނެ ހަމަ ފަރުޟު ނަމާދުތަކެކޭ ވެސް އެއްފަދައިން ދުޢާލް އިސްތިފްތާޙު ވެސް ކީމާ، އަދި ސޫރަތުލް ފާތިޙާ ކިޔަވާ، ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތެއް ވެސް ކިޔެވީމާ، ޤުރުއާނުގެ މިންވަރެއް ކިޔެވީމާ، އެ ސުންނަތް ވެސް ފުރިހަމަވާނީ. ސަބަބަކީ ސުންނަތް ނަމާދުތަކާ، ފަރުޟު ނަމާދުތަކާ ތަފާތެއް ނެތް ހަމައެކަނި ޙުކުމީ ގޮތުން ފިޔަވާ. ޙުކުމީ ގޮތުން ފިޔަވާ ތަފާތެއް ނެތް. ހަމަ އެ ނަމާދުތައް، ފަރުޟު ނަމާދުތައް ކުރާ ފަދައިން ހަމަ ސުންނަތް ނަމާދުތައް ވެސް ކުރަން މި ޖެހެނީ. އެހެންވީމާ ހަމަ ސޫރަތް ވެސް ކިޔަވަން ޖެހޭނެ. އޭރުން ފުރިހަމަވެގެން ދާނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އަޅުގަނޑު ރަށުގަ ހުރެފަ އެހެން ރަށަކަށް ދަންޏާ ރޯދަ ދޫކޮށްލެވިދާނެތޯ؟ މާނައަކީ ދަތުރެއް ކުރަންޏާ ރޯދަ ދޫކޮށްލެވޭނެތޯ؟ އާދެ، ދަތުރެއް ކުރަންޏާ އޭނާއަށް ﷲ ހުއްދަ ދެއްވާފަ ވަނީ ރޯދަ ދޫކޮށްލުން. އޭނާ ބޭނުމިއްޔާ ދޫކޮށްލެވިދާނެ. ފާފަވެރިއެއް ނުވާނެ އޭނާއެއް. އެހެން ނަމަވެސް، ދެން ޢިލްމުވެރިންގެ މެދުގަ މިތާނގަ ޚިޔާލު ތަފާތުވެފަ މިވަނީ، އެ ދަތުރުމަތީގަ ރޯދަ ހިފުންތޯ ރަނގަޅީ ނުވަތަ ދޫކޮށްލުންތޯ ރަނގަޅީ. އެ މައްސަލާގެ ޚިލާފު އުފެދިފަ މިވަނީ. އެ ހުއްދަވުމާ މެދަކު އެއްވެސް ޚިލާފެއް ނެތް. ހުއްދަ. އެއީ ކީރިތި ޤުރުއާނުގަ ނައްޞުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާފަ މިވަނީ، "وإن كنتم مرضى أو على سفر فعدة من أيام أخر." ތިޔަބައިމީހުން ބަލި މީހުން ކަމުގަ ވަންޏާ، ބަލި ބައެއް ކަމުގަ ވަންޏާ، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ ކަމުގަ ވަންޏާ، އެ ދޫކޮށްލި ރޯދަތައް އެހެން ދުވަސްތަކެއްގަ ހިފާ ފުރިހަމަ ކުރާ ހުށި ކަމެއް. މިހާރު ﷲ އޮތީ ހުއްދަ ދެއްވާފަ، ދަތުރުމަތީގެ ރޯދަ ދޫކޮށްލުން. އެހެންމާ، ހުއްދަވުމާ މެދަކު އެއްވެސް ޚިލާފެއް ނެތް. މިހާރު މީގެ ޚިލާފު އުފެދިފަ މި އޮންނަނީ، ދަތުރުމަތީގަ ރޯދަ ހިފުންތޯ ރަނގަޅީ ނުވަތަ ދޫކޮށްލުންތޯ ރަނގަޅީ؟ އެގޮތަށް މިއޮތީ ޚިލާފު އުފެދިފަ. އޭގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އަދި އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ވެސް ފެންނަނީ، ދަތުރުގެ ތަކުލީފަށް ބަލާނީ. ދަތުރުގެ ތަކުލީފަށް ބަލާފަ، ތަކުލީފު ހުރެއްޖެ ކަމުގަ ވެއްޖިޔާ، އެ ދަތުރުގެ ރޯދަ ދޫކޮށްލުން ރަނގަޅީ. އެކަމަކު އެ ދަތުރުގެ އެއްވެސް ތަކުލީފެއް ނެތް. މިހާރު ބައެއް ދަތުރުތައް އެބަހުރި ހަމަ އެއްވެސް ތަކުލީފެއް ނުހުންނަ ދަތުރުތައް ވެސް. އެހެންމާ އެ ދަތުރުތަކުގެ ރޯދަ ހިފާލުން ރަނގަޅީ. ސަބަބަކީ ފަހުން ހިފަން ބުރަވޭ ހުރިހާ އެންމެންނަށް ވެސް. އެ ރޯދަ ގަޟޯ ކުރަން ވީމަ ހަމަ ބުރަވޭ. ބައެއް ފަހަރު ހަނދާން ނެތިވެ އެބަހުރޭ، އަނެއްކާ އެބަހުރޭ ބައެއް ފަހަރު ފަރުވާ ކުޑަ ކުރަމުން ކުރަމުން ގޮސް އަނެއް ރޯދަ މަހާ ހަމަޔަށް އެބަހުރޭ އެގޮތަށް ދޫކުރެވިފަ ހުންނަ ރޯދަތައް ނުހިފި. ދެން އަނެއް ރޯދަ މަސް އައިމާ މި ތެޅިގަންނަނީ. އަނެއް ރޯދަ މަސް އައިސް ޖެހުނީމަ. އެ ދެން ބައެއް ފަހަރު ވަގުތު ފާއިތުވެސް ވޭ އެބަ ބައެއް މީހުންނަށް. ދެން އެބަ ސުވާލު ކުރޭ ދެން ކިހިނެއްހޭ ތިމަންނަ ހަދާނީ. އެހެންމާ އަނެއްކާ އެ ރަމަޟާން މަހާ ހަމަޔަށް ލަސްކޮށްފަ ހުއްޓަ އެބަ ބައެއް ފަހަރު އެހެން ކަންތައްތަކެއް ވެސް އެބަ އޭނާ ކުރިމަތިވެގެން ދޭ. އަނެއްކާ ބައްޔެއްވެ ނުވަތަ އެފަދަ ކަމެއްވެ އަނެއް ރޯދަ މަސް ޖެހޭއިރު ވެސް އޭނާ ނުހިފޭ މިސާލަކަށް. އެފަދަ ބައެއް ކަންތައްތައް ވެސް އެބަ ޖެހޭ ބައެއް ފަހަރު. އެހެންވީމާ އެގޮތަށް ފަހުން ހިފަން ބޭއްވީމާ އެބަ ބުރަވޭ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އޭނާޔަށް ލުއިކޮށް ދަތުރުމަތީ އޮވެއްޖެ ކަމުގަ ވެއްޖިޔާ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ ހިފުން ރޯދަ. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ތިމަންނަމެން ދަތުރުމަތީގެ ރޯދަ ހިފަމުއޭ. ﷲގެ ނަބިއްޔާގެ ޒަމާނުގައި ކަލޭގެފާނު އެކަމަކަށް އިންކާރެއް ނުކުރައްވައޭ. އެހެންމާ ދަތުރުމަތީގައި އެގޮތަށް ތަކުލީފަށް ބަލާނީ، ތަކުލީފަށް ބަލާފަ، ތަކުލީފު ހުރެއްޖެ ކަމުގަ ވެއްޖިޔާ ރޯދަ ދޫކޮށްލުން ރަނގަޅު. މައްކާ ފަތަޙަ ދަތުރުގަ، ދަތުރުފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ފެނިވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުން ތަންކޮޅެއް ބޮޑަށް ތަކުލީފު ޖެހިވަޑައިގަންނަވާތަން. އެ ރޯދަ މަހު ވިއްޔާ. ރަމަޟާން މަހެއްގަ މައްކާއަށް ވަޑައިގެންނެވިއިރުގަ އެ ދަތުރުފުޅުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ބައެއް ބޭކަލުންނަށް ތަންކޮޅެއް އުނދަގޫވެ، ރޯދައަށް ތިބީމަ ބަނޑުހައިވެގެން ތަންކޮޅެއް އުނދަގޫވެ، ތަކުލީފު ބޮޑުވެގެން ދާތަން ފެނިވަޑައިގަތީމަ އެކަލޭގެފާނު އަމުރު ކުރެއްވި ރޯދަ ދޫކޮށްލަން. ރޯދަ ދޫކޮށްލަން އެކަލޭގެފާނު އަމުރު ކުރެއްވި. އެހެންމާ އެ ދަތުރުގެ ތަކުލީފަށް ބަލަން ޖެހޭނެ. ދަތުރުގެ ތަކުލީފަށް ބަލާފަ، ތަކުލީފު ހުރެއްޖެ ކަމުގަ ވަންޏާ ރޯދަ ދޫކޮށްލުން ރަނގަޅު ކަމަށް ބުނެވޭނެ. އެކަމަށް ދަތުރުގެ ތަކުލީފެއް ނެތް ކަމުގަ ވެއްޖިޔާ ރޯދަ ހިފުން ރަނގަޅު ކަމަށް ބުނެވޭނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިސްލާމީ ޝަރީޢަތުގަ އަންހެނާގެ ފޭރާމަކީ ކޮބައިތޯއޭ؟ އާދެ، އިސްލާމީ ޝަރީޢަތުގަ އަންހެނާގެ ފޭރާމަކީ އެއީ ދެ ކަމެއް މި އިންނަނީ އޭގަ. އެއީ އިއްތިފާޤު ބަޔާ، އިޚްތިލާފު ބަޔާ. މިހާރު އިއްތިފާޤު މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ނިވާ ކުރަން ޖެހޭނެ. އެއީ އިއްތިފާޤު. އަންހެނާގެ މިނިވަން އަންހެނާގެ ޢައުރައަކީ މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު. މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު އެ ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާޤު. އެމަ އެ މިންވަރު އޭނާ ނިވާ ކުރަން ޖެހޭނެ ވާޖިބުވާނެ، އެ މިންވަރު ނިވާ ނުކޮށްފި ކަމުގަ ވެއްޖެ އޭނާ ފާފަވެރިވާނެ. ދެން އޮތީ މިސާލަކަށް މޫނާ ދެއަތްތިލަޔާ ވެސް ނިވާ ކުރަން ޖެހޭނެތޯ ނުވަތަ ނުޖެހޭނެތޯ، އެކަމުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފް. ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފެއް އެބަހުރި މައްސަލާގަ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔާ ފޮރުވުން ވެސް ވާޖިބޭ، އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މޫނާ ދެއަތްތިލަޔާ ޢައުރައެއް ނޫނޭ، ވާޖިބެއް ނޫނޭ ނިވާ ކުރުމެއް. އަދި ކޮންމެ ގޮތެއް ވިޔަސް އެހެންމާ އެއީ މިނިވަން އަންހެނާގެ ހެދުމަކީ އެ ފޭރާން އެއީ މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ހުންނަން ޖެހޭ ނިވާކޮށް ދޫ ހެދުން ލާން ޖެހޭނީ. ދެން ފޭރާމުގެ ޝަރުޠުތައް އެބަހުރި. ބާރުވެގެން ނުވާނެ ގަޔަކަށް. މިސާލަކަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި އެބަވޭ، ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން ސުވަރުގެ ނުވަންތާ ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ ކަމަށް. ސުވަރުގޭގެ ވަސް ވެސް ނުލިބޭނެ ކަމަށް. އެހެންމާ އެއީ ކިހިނެއްތޯ އެ ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ މި ތިބެނީ؟ އެއީ ޢިލްމުވެރިން ވިދާޅުވަނީ ތިން ގޮތަކަށް ރޭ. އެއްގޮތަކީ ހެދުން ކުރުވެގެން، ލާ ފޭރާން ކުރުވެގެން ގޮސް ވަނާތައް ފާޅުވާ ގޮތަށް ފޭރާން އެޅުން. ހަށިގަނޑުގެ ވަނާތައް ފާޅުވާ ގޮތަށް ފޭރާން އެޅުން. އަނެއްގޮތަކީ ހެދުން ބާރުވެގެން ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. އަނެއްގޮތަކީ ހެދުން ތުނިވެގެން ގޮސް ގައިގެ ވަނާތައް ފާޅުވާ ގޮތަށް ހެދުން އެޅުން. މި ތިން ގޮތޭ އެއީ. މި ތިން ގޮތަށް ހެދުން އެޅުމޭ އެއީ ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބުމަކީ އެއީ. އެހެންމާ އެކަމަށް ރައްކާތެރިވާން ޖެހޭނެ. އެއީ ވަރަށް ބޮޑަށް ވަޢީދު އައިސްފައި އޮތް މައްސަލައެއް. ސުވަރުގެ ނުވަންނާނެތާ އަދި ވަސް ވެސް ނުލިބޭނެ ކަމަށް އޮތީ. ވަސް ވެސް އެ ގަދަޔަށް ކިހާ ވަރުގަދަ ވަޢީދެއްވީމާ އެއީ. ސުވަރުގެ لا يدخلن الجنة ولا يجدن ريحها އެ އޮތީ. އެފަދަ އަންހެނުން އެގޮތަށް ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބޭ އަންހެނުން އެމީހުން ސުވަރުގެ ނުވަންނާނެތޭ އަދި ސުވަރުގޭގެ ވަސް ވެސް އެއިން ކަނބަލަކަށް ނުފެންނާނެ. ވަސް ވެސް، ސުވަރުގޭގެ ވަސް 500 އަހަރުގެ ދުރުމިނަށް ފެތުރިފަވޭ. ވަސް ވެސް ނުފެންނާނެ. އޭގެ އަސްލު މާނައީ ކޮބާ؟ އޭގެ އަސްލު މާނައަކީ ޔަގީނުން ވެސް އެއިން މީހަކު ނުވަންނާނެ ސުވަރުގެއަކަށް. ޔަގީނުން ވެސް އެއިން މީހަކު ނުވަންނާނެ ސުވަރުގެއަކަށް. ދެން މިތާނގަ މީ ބައެއް މީހުން އުފައްދާ ސުވާލަކީ، އޭނަ ކިތަންމެ ހެޔޮ ޢަމަލެއް ކުރިޔަކަސް ހަމަ ސުވަރުގެ ނުވަންނާނެހޭ ހަމަ އެގޮތަށް އުޅުނީމަކާއޭ. ކިތަންމެ ހެޔޮ ޢަމަލެއް ކުރިޔަކަސް. ހެދުން އަޅާ ބުރުގާ ނާޅާ މި އުޅޭ އަންހެނުން ހަމަ ސުވަރުގެ ނުވަންނާނެ، އޭނާ ހަމަ ބަރާބަރަށް ނަމާދު ވެސް އެބަ ކުރޭ، އެހެނިހެން ހެޔޮ ޢަމަލުތައް ވެސް އެބަ ކުރޭ، ދެން އޭނާ ސުވަރުގެ ނުވަންނާނީ. މިހާރު މިއޮތީ ﷲގެ ނަބިއްޔާގެ ވަޢީދުގެ ބަސްފުޅު، ސުވަރުގެ ނުވަންނާނެ ކަމަށް އެފަދަ އަންހެނުން. ދެން ނުވަންނާނެ އޮއްވަ ކިހިނެއް އަހަރުމެންނަށް ބުނެވޭނީ ވަންނާނެ؟ ﷲގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ ސުވަރުގެ ނުވަންތާ ސުވަރުގެ ވަސް ވެސް ނުލިބޭނެ ބުނާ އަހަރުމެން ނުވަންނާނެ އޭނަ ސުވަރުގެ. އެހެން ކިހިނެއް އަޅުގަނޑުމެންނަށް ބުނެވޭނީ؟ ދެން މިތާނގަ އަޅުގަނޑުމެންނަށް ބުނެވޭނީ އެގޮތަށް އެފަދަ ބައެއް ޢަމަލުތައް އެބަހުރި ޝަރީޢަތުގަ ކުރީމާ ހެޔޮ ޢަމަލުތައް ބާޠިލުވާ ކަންތައްތައް. ހެޔޮ ޢަމަލުތައް ބާޠިލުވާ ކަންތައްތައް އެބަހުރި ބައެއް ޢަމަލުތަކުގެ ތެރެއަށް ވަނީމާ. މިސާލަކަށް ބަލާ ޙަސަދަވެރިކަން. إياكم والحسد فإن الحسد يأكل الحسنات كما تأكل النار الحطب. ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން ޙަސަދަވެރިކަމުން ރައްކާތެރިވާށޭ. އެހެނީ ޙަސަދަވެރިކަމަކީ އެއީ އަލިފާން ދަރު ކާލާ ފަދައިން ހެޔޮ ކަންތައްތައް ކާލާ އެއްޗެކޭ އެއީ. މާނައަކީ ހެޔޮ ކަންތައްތައް ބާޠިލުވާ ކަމެކޭ. މިހާރު ޢިލްމުވެރިން ވިދާޅުވަނީ ސުވަރުގެ އެކަމެއް ކުރީމާ ސުވަރުގެ މަޙްރޫމްވާ ކަންތައްތަކަކީ އެއީ ހެޔޮ ޢަމަލުތައް ބާޠިލުކުރާ ކަންތައްތަކޭ އެއީ. އޭގެ މިސާލަކަށް ދަލީލު، ޝިރުކުގެ ޢަމަލު. ޝިރުކުގެ ޢަމަލު ކުރީމާ އޮތީ ޢަމަލުތައް ބާޠިލުވާނެ ކަމަށް. ސުވަރުގެ ޙަރާމް، ފުރަތަމަ އޮތީ ސުވަރުގެ ޙަރާމް ވެއްޖެ މީހަކަށް. إنه من يشرك بالله فقد حرم الله عليه الجنة ومأواه النار. ހަމަކަށަވަރުން ﷲ އަށް ޝަރީކުކޮށްފި މީހާ ދަންނާށޭ، އޭނާއަށް ﷲ ސުވަރުގެ ޙަރާމް ކުރައްވާފިޔޭ، އަދި އޭނާ ދާން އޮތް ތަނަކީ ނަރަކައޭ. އޭނާގެ ތަންމައްޗަކީ ނަރަކައޭ. އެހެންމަ ޝިރުކު ކުރާ މީހާގެ އޮތީ ސުވަރުގެ މަޙްރޫމް ވާނެ ކަމަށް. އެހެންމަ ހެޔޮ ޢަމަލުތައް އެބަ ބާޠިލު ކުރޭ ޝިރުކު. އެހެންވީމަ އަހަރުމެންނަށް އެބަ އެނގޭ ހެޔޮ ޢަމަލުތައް ބާޠިލު ކުރާކަން. އަނެއް އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، لئن أشركت ليحبطن عملك. ﷲގެ ނަބިއްޔާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ވަޙީ ކުރައްވާފައި އޮތީ، لئن أشركت ليحبطن عملك. ކަލޭގެފާނެއް ކަމަކުވެސް ﷲ އަށް ޝަރީކުކޮށްފި ކަމުގަ ވާނަމަ ދަންނާށޭ ކަލޭގެފާނުގެ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވާނެ. އެހެންމަ ޝިރުކު ކުރީމަ ހެޔޮ ޢަމަލުތައް ބާޠިލުވޭ، ބާޠިލު ވާތީވެ، ޝިރުކު ކުރީމާ އެ ސުވަރުގެއިން އެ މަޙްރޫމް އެ ވަނީ. ހަމަ އެފަދައިން ހެދުން އަޅައިން އޮރިޔާން ޙާލުގައި ހުންނަ މީހާ އޭނާގެ ޢަމަލުތައް އެދަނީ ބާޠިލުވަމުން، ބާޠިލުވަމުން ދާތީވެ، އޭނާ އެހެން ހެޔޮ ޢަމަލަކުން އެ ފައިދާއެއް އެ ނުކުރަނީ. އެހެން ހެޔޮ ޢަމަލަކުން ފައިދާއެއް އެ ނުކުރީ. ބައިވަރު ކަންތައްތައް އެބަހުރި ހެޔޮ ޢަމަލުތައް ކޮށްގެން ދާ މީހާ އެ ހެޔޮ ޢަމަލުތަކުގެ އެއްވެސް ފައިދާއެއް ނުކުރާނެ ކިތައް މީހުން އެބަތިބި ޤިޔާމަތް ދުވަހުގަ. ބައިވަރު މީހުން އެބަތިބި ހެޔޮ ޢަމަލުތަކުން ފައިދާއެއް ނުކުރާނެ. ފުރަތަމަ އޮތީ ނަމާދު. ނަމާދު ރަނގަޅު ނުވެއްޖެ އެއްވެސް ހެޔޮ ޢަމަލަކުން ނެތް ފައިދާއެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، إن أول ما يحاسب به العبد يوم القيامة الصلاة. ޤިޔާމަތްދުވަހުގަ އަޅާ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭނެ ޢަމަލަކީ ނަމާދޭ. فإن صلحت، އެ ނަމާދު ރަނގަޅުވެއްޖިއްޔާ، صلح سائر عمله كله. އޭނަގެ ހުރިހާ ޢަމަލުތަކެއް ރަނގަޅުވެގެން ދާނެ. وإن فسدت، އެ ނަމާދު ފާސިދު ވެއްޖިއްޔާ، فسد سائر عمله كله. އޭނަގެ ހުރިހާ ޢަމަލުތަކެއް ފާސިދުވީ އެ ހިސާބު. ނަމާދުން ހިސާބު ބައްލަވަރު، ނަމާދު ގޯސް ވެއްޖިއްޔާ ދެން ނުބައްލަވާނެ ﷲ އެއްވެސް ކަމަކަށް އެ ކޮށްފަ ހުއްޓަކަސް. އެ ކިތައް މީހުންގެ ހެޔޮ ޢަމަލުތައް އޮތީ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. ﷲ ވަޙީ ކުރައްވަނީ ޤުރުއާނުގަ. އެމީހުންގެ ކުރާ ދުނިޔޭގެ ހެޔޮ ކަންތައްތައް ގޮތުގަ އެ ކުރި ޢަމަލުތައް ތިމަން ﷲ އެބައިމީހުން ކުރިމައްޗަށް ގެންނަވާ ހުށީމޭ ގެންނަވާފަ، ވަޔަށް ވިހުރުވާލެވިފަ، ވިއްސި ވިހާލިވެގެންވާ ކުނޑިތަކެއް ފަދައިން ހައްދަވާލައްވާ ހުށީ. އެހެންމަ ހެޔޮ ޢަމަލުތައް އަދި ކުރިޔަކަސް އެ ހެޔޮ ޢަމަލުތަކުގެ ފައިދާ ނުކުރާނެ ބައިވަރު މީހުން އެބަ ތިބި. އެހެންމަ އެ ހެދުން އަޅައިގެން އޮރިޔާން ޙާލުގަ ތިބި އަންހެނުން އެ ޙާލަތުގަ އޭނާ އެހެން ހުރެގެން އޭނާ ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ފައިދާ އޭނާ ނުކުރާނެ ތީވެ، އޭނާ ސުވަރުގެން މަޙްރޫމް ވާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ޙަދީޘް ކުރައްވާފަ. އެހެންމަ އެއީ ނުރައްކާތެރި ކަމެއް އެއީ، އަންހެނުންގެ އައުރަ ބޮޑީ. އަންހެނުންގެ އައުރަ ބޮޑީ، އެ ކަނބަލުން ގޮތްގޮތަށް، އައުރަ ނިވާ ނުވާ ކަހަލަ ގޮތްގޮތަށް އުޅުނީމަ، ފިރިހެނުންގެ ހިތްތައް ވެސް ހަލާކުވެގެން އެ ދަނީ. އެ ކަނބަލުންނަކީ އެއީ މުޖުތަމަޢުގެ އިޞްލާޙުގެ ތަޅުދަނޑި. އެ ކަނބަލުން ޢިއްފަތްތެރިވެއްޖެއްޔާ މުޖުތަމަޢު ޢިއްފަތްތެރިވެގެން ދާނެ. އެ ކަނބަލުން ޢިއްފަތްތެރިކަން ދޫކޮށްލާފިއްޔާ މުޅި މުޖުތަމަޢު ފަސާދަވެގެން ހިނގާދާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ތަރާވީޙް ނަމާދަށް މިސްކިތަށް ވަރަށް ގިނަ އަންހެން ބޭކަނބަލުން އެބަ ދޭ. ބައެއް ބޭކަނބަލުން ސަފު ހައްދަވާއިރުގަ ސަފަކަށް ނުބައްލަވޭ. ދެމީހުންގެ ދޭތެރޭގަ މި ވަރަށް ބޮޑު ޖާގަ އޮންނަ ކަމަށް އިނގޭތޯ؟ ދެން ސުވާލު ކުރައްވާ މި ވަނީ މިގޮތަށް ސަފް ރަނގަޅުކުރުމަށް އިމާމް މީހާ ބުނުމުން ވެސް ރަނގަޅެއް ނުކުރޭ. މި ހާލަތުގަ ދެން އެ ޖަމާޢަތުގަ ތިބޭ އަންހެން ކަނބަލުންގެ ޖަމާޢަތުގަ ތިބޭ ހުރިހާ ކަނބަލުން އެކަމުގަ ފާފަވެރިވާނެތޯއޭ؟ އާދެ، މިހާރު ތީ ވަރަށް ގިނަ، ވަރަށް ބޮޑަށް އަންނަ މައްސަލައެއް ތީ، ކުރިމަތިވެގެން އައިސްފަވާ މައްސަލައެއް. އަންހެން ކަނބަލުން އެ ތަރާވީޙް ނަމާދަށް ގޮސް އެބަ ވަރަށް ނޭދެވޭ ކަންތައްތައް އެބަ ކުރޭ. ތަރާވީޙް ނަމާދަށް ގޮސް ސަކަރާތް ޖެހުމާ، އަދި ފިރިހެން ކުޑަކުދިން ޖަހާ ސަކަރާތަށް ވުރެ މާ ބޮޑެތި ސަކަރާތްތައް އެމީހުން އެބަ ޖަހާ. ބޮޑެތި މީހުން. ބޮޑެތި ކުދިން. ހިސާބު ބެއްލޭ ވަރުގެ ބޮޑެތި ކުދިން. އެމީހުން އެތަނަށް ގޮސް އެބަ އެތަން މުޅި އެއްކަލަ މި ކީކޭ ބުނާނީ އަނެއް ބާޒާރު މަތީ ތަނަކަށް އެބަ ހަދާލާ އެތަން އެބަ. މީ ދޮގެއް ނޫނޭ މީ. ބައެއް މީހުން ރުޅިވެސް އައިސްދާނެ މިހެން ބުނީމާ. ބައެއް މީހުން އެބަ މޭކަޕް ސެޓު ސެޓު ހިފައިގެން. މީ ބަލާފަ ބައެއް މީހުން ބުނެފަ ހުރި ވާހަކަތައް މީ. މޭކަޕް ކޮށްލަން އެބަ ތިބޭ އެތާނގަ. މި ކާކަށް ދައްކަން މީ އެވަގުތުގަ އެތާނގަ މޭކަޕް ކުރަންތަ މި ދަނީ އެތަނަށް؟ ނަމާދު ކުރާށޭ މި ދަނީ. ދަމު ނަމާދު، ﷲ ފަރުޟު ނަމާދު ފިޔަވާ ދެން އެންމެ މާތް ނަމާދެއްކަމުގަ ލެއްވި ނަމާދު އެއީ ދަމު ނަމާދު. އެ ނަމާދު ކުރުމަށްޓަކާ މި ދަނީ. ގޮސް އެތާނގަ މި ސަކަރާތް މި ޖަހަނީ. ދެން ސަފަކަށް ސަމާލުކަމެއް ނުދޭ. ހާދަ ބޮޑަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސަފުތަކަށް ސަމާލުކަން ދޭ. އެހެންވެ އަންހެން ކަނބަލުން އެގޮތަށް ޖަމާޢަތުގަ ބައިވެރި ނުވޭ އެހެން ނޫނިއްޔާ. ޖަމާޢަތުގަ ބައިވެރިވެ ޖަމާޢަތުގެ ކަންތައްތަކަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އަންހެން ކަނބަލުން ވެސް. ސަފަށް އެއީ އެންމެ ބޮޑަށް ރިޢާޔަތް ކުރަން ޖެހޭ ކަންތައްތައް. އެ ސަފު ހެދުމަށް. ސަފު ހެދުމުގެ ކަންތައްތަކުގެ އެންމެ ބޮޑަށް ރިޢާޔަތް ކުރަން ޖެހޭނެ ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ. އެހެންވެ އަންހެން ކަނބަލުން ވެސް ހަމަ އެ ގޮތަށް ސަފު ހަމަ ފިރިހެން ބޭފުޅުން ހައްދަވާ ގޮތަށް އަންހެން ކަނބަލުން ވެސް ނަމާދުގަ ސަފު ހަދަން ޖެހޭނެ. އެގޮތަށް ޖަމާޢަތުގަ ނަމާދު ކުރާ ކަމުގަ ވަންޏާ. އެގޮތަށް ދެމެދުގަ ޖާގަ އޮވެގެން ނުވާނެ. ހަމަ އެއްބޭކަނބަލަކު އަނެއްބޭކަނބަލަކާ ޖެހިވަޑައިގެން ސަފުތައް ހަދަން ޖެހޭނެ. ހަމަ އެއް ސަފު ފުރުނީމަ އަނެއް ސަފު ފުރާނެ. އެގޮތަށް ސަފުތައް ހަދަން ޖެހޭނީ އަންހެން ކަނބަލުން ވެސް. ސަފުތަކަށް ޖެހޭނެ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. އެހެން ނޫން ނަމާދުން އުނިވެގެން ދާނެ ބައިވަރު. ސަވާބުން އުނިވެގެން ދާނެ އެތައް ބައިވަރެއް. ދެން އޮތީ މިސާލަކަށް އެ އިމާމް މީހާ ބުނީމަ ވެސް އެކަން އިޞްލާޙު ނުކުރި މީހުން. ދެން އެ މީހުންނަށް އެކަމުގެ ފާފަ ލިބޭނީ، ހުރިހާ އެންމެންނަކަށް ނުލިބޭނެ. ހުރިހާ އެންމެންނަކަށް ނުލިބޭނެ. އެ ސަފު ރަނގަޅު ކުރަން އެ މަސައްކަތް ކުރި މީހާ އޭނާ އެ ފާފައިން މަޙްރޫމް ވެގެން ދާނެ. އޭނާއަކަށް ނުލިބޭނެ އެ ފާފައިން. އޭނާ އެ ރަނގަޅަށް އެ ސަފުގަ ހުރެއްޖިޔާމު އޭނާ ހަމަ ރަނގަޅުވާނެ. މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. އެހެން މީހެއްގެ ގަރާޖު އެ މީހާޔަށް ނޭނގި، އެ ގަރާޖުގަ މި ރަޖިސްޓްރީ ކޮށްފައިވާ ކާރެއް، އެ ކާރު ދުއްވައިގެން ލިބޭ އާމްދަނީ ޙަލާލުވާނެތޯއޭ؟ އެހެން މީހެއްގެ؟ މީހެއްގެ ގަރާޖުގަ، އެ ގަރާޖުގެ ވެރި ފަރާތަށް ނޭނގެ ކާރެއް މިއޮތީ ރަޖިސްޓްރީ ކޮށްފަ. ކާރު ދެއްތޯ ގަރާޖު އޮންނަން ޖެހޭނެތޯ ކާރު ރަޖިސްޓްރީ. އެހެންމަ އެ ހާލަތުގަ އެ ކާރު ދުއްވާ މީހާ ދުއްވައިގެން އެ ލިބޭ އާމްދަނީ ޙަލާލުވާނެތޯއޭ؟ އެ އާމްދަނީއެއް ޙަރާމެއް ނުވާނެ. އެ އާމްދަނީއެއް ޙަރާމެއް ނުވާނެ. އޭނާގެ މަސައްކަތުން ވިޔަ އެކަންތައް އެ ކުރަނީ. އޭނާގެ މަސައްކަތުން އެ ކާރުގެ މީހުން އުފުލައިގެން އޭނާ އެ ލާރި ހޯދަނީ. އާމްދަނީއެއް ޙަރާމެއް ނުވާނެ. ދެން އޮތީ މިސާލަކަށް އޭނާ އެ ހަދާފައި ގަވާއިދަށް އޭނާ ޚިލާފުވީ. މިހާރު އާއްމު މަސްލަހަތަށް ހެދިފަ ހުންނަ ގަވާއިދުތައް މި ހުންނަނީ. އާއްމު މަސްލަހަތަށް ހެދިފަ ހުންނަ ގަވާއިދުތަކާ ޚިލާފުވީމާ ފާފަވެރިވާނެ. އެއީ އެންމެންގެ މަސްލަހަތަށް ހަދާފަ ހުންނަ ގަވާއިދުތައް މި ހުންނަނީ. އެއީ އަޅުގަނޑުމެން ވެރިންނަށް ކިޔަމަން ވާން ޖެހޭ ކަންތައް. އެއީ ޝަރީޢަތާ ޚިލާފު ނުވާ ކޮންމެ ކަމެއްގަ ވެރިމީހާ އަންގާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކިޔަމަންތެރި ވާން ޖެހޭނެ. އެހެންމާ އެ ކަންތައްތަކުގަ ފާފަވެރިވާނެ. އެކަމަކު އޭނާ އެ ކާރު ދުއްވައިގެން އޭނާއަށް އެ ލިބޭ އާމްދަނީއެއް ޙަރާމެއް ނުވާނެ. ޙަރާމެއް ނުވާނެ. އޭނާ ހަމައެކަނި ފާފަވެރިވާނީ އޭނާ އެ ގަވާއިދަށް ކިޔަމަންތެރި ނުވި ކަމުގެ ކުށް އޭނާގެ އިންނާނީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ތަރާވީޙް ނަމާދު މިސްކިތުގެ ޖަމާޢަތުގަ ކުރާއިރުގަ، މި ރަށުގެ ކުޑަ މިސްކިތުގަ ތަރާވީޙް ނަމާދު ކުރަނީ މި ކުދި ސޫރަތްތައް ކިޔަވައިގެންނޭ. އަދި ބޮޑު މިސްކިތުގަ ތަރާވީޙް ނަމާދު ކުރަނީ ޚަތިމް ކުރާ ގޮތަށޭ. ސުވާލަކީ، މި ދެ މިސްކިތުގަ ވެސް ޖަމާޢަތުގަ އިމާމް މީހާ ނިމެންދެން ތަރާވީޙް ނަމާދު ކޮށްފި ނަމަ، ރޭއަޅުކަން ކުރި ކަމުގެ ސަވާބު އެ މީހަކަށް ދެބައި މީހުންނަށް ވެސް ހަމަ އެއްވަރަކަށްތޯއޭ ލިބޭނީ؟ މިކަމުގަ ތަފާތު ހުންނާނެތޯއޭ؟ މިހާރު ސަވާބު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިހާރު އޭގަ ދަމު ނަމާދުގެ މަޤްޞަދު ވެސް ޙާޞިލުވާ ގޮތަށް ނަމާދު ކުރީމަތާ އެ ނަމާދުގެ ސަވާބު ފުރިހަމަ ގޮތުގަ ލިބިގެން ދާނީ. އާދެ. މިހާރު ނަމާދު އެބަ ހުރޭ، ރަސޫލުﷲ ޙަދީޘް ކުރަނީ ބައެއް މީހުން ނަމާދު ކުރާނެ، މީހުން ދާނެ، އޭގެ ތެރެއިން ބައެއް މީހުން ދާނެ ނަމާދުގެ ދެބައިކުޅަ އެއްބައި ސަވާބު ހިފައިގެން. އަނެއްބައި މީހުން ތިންބައިކުޅަ އެއްބައި، އަނެއްބައި މީހުން ހަތަރުބައިކުޅަ އެއްބައި، އަށްބައިކުޅަ އެއްބައި. އެގޮތަށް ނަމާދުގެ ސަވާބުވެސް އެކި މީހުންނަށް އެކި ވަރަށް މި ލިބިގެން މި ދަނީ. ފުރިހަމަ ނަމާދެއްގެ ސަވާބު މި ލިބެނީ ހަމަ މަދު މީހަކަށް. ގިނަ މީހުންނަކަށް ނުލިބޭ. އެހެންމާ އަދި ޖަމާޢަތްތައް ވެސް ހުންނާނެ ހަމަ އެގޮތަށް. ޖަމާޢަތް ބޮޑުވި ވަރަކަށް ވެސް ސަވާބު ބޮޑުވެގެން ދޭ ޖަމާޢަތުގެ. އަދި އެ ޖަމާޢަތް ސުންނަތާ އެއްގޮތަށް، އެ ޖަމާޢަތް ހެދެވިގެން ދާއިރުގަ، ސުންނަތާ އެއްގޮތަށް އެ ނަމާދު ކުރެވޭ އިރުގަ، އެ ޖަމާޢަތުގެ ސަވާބުތައް ބޮޑުވެގެން ދާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެއްވަރެއް ނުވާނެ. އެއްވަރެއް ނުވާނެ. އެ ހަތިމަށް ކުރެވޭ ޖަމާޢަތް ކޮންމެ ގޮތެއް ވިޔަސް އައުލާކަން ބޮޑުވެގެން ދާނެ. އެ ދިގުކޮށްފަ، ދަމު ނަމާދުގެ އަސްލު މަޤްޞަދަކީ ދިގުކޮށް ކިޔެވުން. ދިގުކޮށް ކިޔެވުން، ﷲގެ ކުރިފުޅު މަތިޔަށް ގިނައިރު ކޮޅަށް ހުރުން. ޤިޔާމުއްލައިލޭގެ އަނެއް ނަމަކީ. އެ ނަމާދުގެ އަނެއް ނަމަކީ ޤިޔާމުއްލައިލް. ރޭގަނޑުގެ ކޮޅަށް ހުރުން. ރޭގަނޑުގެ ކޮޅަށް ހުރުން، ޤިޔާމުއްލައިލް. އެހެންމާ އެ ގިނައިރު ކޮޅަށް ހުރުން މަޤްޞަދަކީ ﷲގެ ޙަޟްރަތު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ދަމު ނަމާދު އެ ކުރައްވަވަނީ އެކަލޭގެފާނު ފައިންޕުޅު ދުޅަވެގެން ގޮސް، ފައިންޕުޅު ފަޅައިގެން ގޮސްފުމަށް ދާންދެން. އެހާއިރު ވަންދެން ކޮޅަށް އެބަ ހުންނަވާ އެކަލޭގެފާނު. އެހާ ދިގުކޮށް ކިޔަވާ ވިދާޅުވޭ އެކަލޭގެފާނު ދަމު ނަމާދުގަ. އެހެންމާ އެ އަސްލު ދަމު ނަމާދުގެ މަޤްޞަދަކީ ދިގުކޮށް ކިޔެވުން. އެހެންމާ ކޮންމެ ދެވަނަ ރަކުޢަތެއް ޤުލް ހުވައްލާހު އަޙަދު ކިޔެވުން. އެ ދެން ގިނަ ދަމު ނަމާދަށް ކިހިނެއް ވާނީ؟ އެ ހަމަ ރާސްލާ ހަމަ އޭރު ދަނީ މީ ދެން އެއްކަލަ ކޮށްލީމޭ ބުނަން. އަދި ބައެއް މީހުން އެ ދުވަނީ ކުރުކޮށް ކުރާ މިސްކިތް ހޯދަން. އެ މިސްކިތަށް މި އަރާނީ ތަރާވީހަށް. އެ އަނެއްކަލަ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭގެ މިސާލު ޖައްސަވާފަނީ އެއްކަލަ ދޫނި މިހެން ފެންގަނޑު ތެރެއަށް ތުންގަނޑު ކޮށްޕާލާފަ ނަގާ ގޮތަށް. އެ ހަލުވި މިނުގަ ނަމާދު ކުރާ މީހުން އެ މުނާފިޤުންގެ ނަމާދޭ އެގޮތަށް ނަމާދު ކޮށްލުން. ނިއްތަޅާލުން. އަޅުގަނޑުމެން ދިވެހިން ކިޔާ ނިއްތަޅާލުން. އެ ނިއްތަޅާލެވެނީ. ކިޔޭ އެއްޗެއްވެސް ނޭނގެ ގިނަ ފަހަރަކަށް ނަމާދުގަ. އެހާ ހަލުވިކޮށް މި ކޮށްލަނީ. ހަލުވިކޮށް ކިޔެވޭ މިސްކިތެއް މި ހޯދަނީ. ބައެއް މީހުން ހަލުވިކޮށް ކިޔަވާލުން އެއީ އެންމެ މޮޅު ކަމުގަ ދެކެނީ. އެއީ އެ މަޝްހޫރު އިމާމު. އަދި ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރުގަ އޭރުގަ ބަލާނީ މަޝްހޫރު އިމާމުންނަކީ އަވަހަށް އެއްކަލަ ހަލުވި ހަލުވިކޮށް ކިޔަވާލެވޭ މީހުން އެއީ. އަލްހާކުމުއްތަކާސުރުން ފަށާނީ. އަލްހާކުމު ކޮންމެ ރެއަކު، ކޮންމެ ރެއަކު ތަރާވީސް ނަމާދު ފަށާނީ އަލްހާކުމުއްތަކާސުރުން، ދެވަނަ ރަކުޢަތު ޤުލް ހުވައްލާހު އަޙަދު. އެގޮތަށް ކުރަމުން ދާނީ. ދެން ކިހާ ވަރަކަށް އެ 100 ރަކުޢަތް ވެސް ނިންމާލެވިދާނެ ހަމަ 15 ވަރަކަށް މިނެޓް ތެރޭގަ އޭރަށް. އެހާ ހަލުވިވާނެ އޭރު. އޭރު މަޝްހޫރު އިމާމުންނަކީ އެއީ. ދެން އެމީހުން ތިބޭނެ ވަރަށް ފުއްޕާލާފައި ދެން ތިމަންނަ ވަރަށް މޮޅޭ ދެން ތިމަންނަ އެހާ ހަލުވިކޮށް ކިޔަވާލެވޭތީވެ. އެހާ ހަލުވިކޮށް ނަމާދު ކޮށްލެވޭތީވެ. އެއީ މޮޅެއް ނޫނޭ އެއީކީ. އެގޮތަށް ކުރުން މަނާ ކުރައްވާފަ އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެގޮތަށް ނިއްތަޅާލުން. އެ މަޤްޞަދެއް ހާސިލެއް ނުވޭ ދަމު ނަމާދުގެ އެއްގޮތަކަށް ވެސް. މިހާރު ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތަރާވީޙް ނަމާދު ވެސް އެ ރަނގަޅު އޭގެ މަޤްޞަދުގަ ކުރެވޭތަން މިހާރު މި ފެންނަނީ. އަޅުގަނޑުމެންނަށް ކުރީގަ ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ އެގޮތަށް މިސްކިތްތަކުގެ އޭރު ތަރާވީސް ކުރެވެމުން މިދަނީ ހަލުވި ހަލުވިކޮށް. އެ މަޤްޞަދެއް ހާސިލެއް ނުވާނެ އެގޮތަކަށް. އެ ކޮންމެ ގޮތެއް ވިޔަސް މަޤްޞަދު ހާސިލް ނަމަ ދިގުކޮށް ކިޔެވޭ ނަމާދުތަކުގެ އޭގެ އަޖުރު ވެސް ބޮޑުވެގެން ދާނެ، ސަވާބު ވެސް ބޮޑުވެގެން ދާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ހަދިޔާއާ ޞަދަޤާތުގެ ތަފާތަކީ ކޮބައިތޯއޭ؟ ސަވާބުގެ ގޮތުން ތަފާތެއް ހުންނާނެތޯއޭ؟ އާދެ، ހަދިޔާއަކީ ވެސް ހަމަ ﷲ އެއަށް އަޖުރު ދެއްވަވާނެ. ހިތް ސާފުވެގެން ދާ ކަމެއް އެއީ، ލޮބުވެތިކަން އިތުރުވެގެން ދާ ކަމެއް އެއީ. ޙަދީޘްގެ މާނަ ތަޙާއްދޫ ތަޙާއްބޫ، ތިޔަބައިމީހަކު އަނެކަކަށް ހަދިޔާ ބަދަލު ކުރާށޭ، އޭރުން ލޮބުވެތިކަން އިތުރުވެގެން ދާނެ. އެމަ ހަދިޔާ ބަދަލުކުރުން ﷲ ނަބިއްޔާ ހިއްޕެވުނީ ހަދިޔާގެ، ޞަދަޤާތަކަށް ނުހިއްޕަވާ. މިހާރު ޞަދަޤާތަކީ އެއީ ފަޤީރުންނަށް ދެވޭ އެއްޗެއް އެއީ. މިހާރު ހަދިޔާއަކީ އެއީ ފަޤީރުންނަށް ވެސް މުއްސަނދިންނަށް ވެސް ކޮންމެ މީހަކަސް ދެވިދާނެ އެއްޗެއް އެއީ ހަދިޔާއަކީ. އެމަ އެއީ ތަފާތަކީ. ޞަދަޤާތަކީ ފަޤީރުންނަށް ދެވޭ އެއްޗެއް. އަދި އެއީ އަތުގެ ހަޑި މިލަކަމުގަ ޙަދީޘް ކުރައްވާފަ ވަނީ އެއީ އޭގެ ހިފުން ޙައްޤުވެގެން ވާ މީހަކު މެނުވީ އޭގެ ނުހިފާށޭ. ޞަދަޤާތުގަ، ޒަކާތުގަ، ޒަކާތް އެއީ ފަރުޟު ބައި، ޞަދަޤާތް އޭގެ ސުންނަތް ބައި. ޒަކާތުގަޔާ ޞަދަޤާތުގަޔާ ތިޔަބައިމީހުން ނުހިފާށޭ، އެ ޙައްޤުވެގެން ވާ މީހަކު ނޫނިއްޔާ. އެހެން ނޫނިއްޔާ ހިފެނީ ނަރަކައިގެ އަނގުރު އަލިފާންގަނޑެއްގައޭ. ނަރަކައިގެ އަނގުރު އަލިފާންގަނޑެއްގައޭ އެހެން ނޫނިއްޔާ ހިފެނީ. އެހެންމަ އެ ކަމަށް ވިސްނާނެ ތިޔަބައިމީހުން. އެހެންމަ އެއީ މީހުންގެ އަތުގެ ހަޑި މިލައޭ އެއީ، ޢިއްފަތްތެރި މީހުން ވެސް ހިފާނެ އެއަކު ޞަދަޤާތަކު، ޒަކާތަކު، ޢިއްފަތްތެރި މީހުންނޭ. މާނަޔަކީ، މުރުއްވަތްތެރި މީހުންނޭ. ކިރިޔާވެސް ފުދޭ މީހަކު އޭގަ ނުހިފާނެ އަސްލު. އެއީ ދެން މުޖުތަމަޢުތަކުގެ އެއްކަލަ ޙާޖަތްތެރިން އެބަ ތިބޭ، އެމީހުންގެ ޙާޖަތްތައް ފުއްދުމަށްޓަކާ ﷲ ވާޖިބު ކުރައްވާފަވާ ކަމެއް އެއީ، ސުންނަތް ކުރައްވާފަވާ ކަމެއް އެއީ. އެހެންވީމާ އެ ޞަދަޤާ ހަދިޔާއަކީ އެއީ މީހާގެ ހިތް ސާފުވެގެން ދާ ކަމެއް، ހިތުން ރުހުމުން ދެވޭ އެއްޗެއް. އެއީ މުއްސަންޖަކަށް ވެސް ދެވިދާނެ. އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، ބަރީރާ އެއީ ޢާއިޝަތުގެފާނުގެ އަރިހުގަ ޚިދުމަތް ކުރައްވަން ހުންނަވާ އަންހެން ކަނބަލެއް، އެ ފަގީރު ބޭކަނބަލެއް. އެ ކަމަނާޔަށް ޞަދަޤާތް ލިބޭ. އެކަމަނާއަށް އެއްފަހަރަކު ﷲ ނަބިއްޔާ ވަރަށް ލޯބި ކުރައްވާ އެއްޗެއް އެ ޙަލްވާއަކީ. ޙަލްވާއަކީ އެއީ އެކަލޭގެފާނު ވަރަށް ލޯބި ކުރައްވާ އެއްޗެއް ފަރީއްކުޅުވަން. އެކަމަނާޔަށް ޞަދަޤާތުގެ ގޮތުގަ ލިބިވަޑައިގެންނެވި ޙަލްވާ. އެކަލޭގެފާނު ވިދާޅުވީ ބަރީރާއަށް ޞަދަޤާތެކޭ ތިމަންނަމެންނަށް ބަރީރާގެ ފަރާތުން ހަދިޔާއެކޭ. އަރަ ބަރީރާ ތިމަންނަމެންނަށް ހަދިޔާ ކުރާނެ، ހަދިޔާ ކުރާނެ ތިމަންނަމެން ފަރީއްކުޅުވާނަމޭ އޭތި. ﷲގެ ނަބިއްޔާ ހިއްޕަވަނީ ހަދިޔާގެ. އެހެންވީމާ ހަދިޔާއަކީ އެއީ މުއްސަނދިން މުއްސަނދިންނަށް ވެސް ދޭނެ، މުއްސަންޖަކަށް ދިނަސް އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު ޞަދަޤާތެއް ނުދޭނެ ފަގީރަކަށް ނޫނީއަކާ. އާދެ. އާދެ، ދެންމެ ސުވާލަކީ، ވުޟޫ ނެތި ތިލާވަތުގެ ސަޖިދަ ކުރެވިދާނެތޯއޭ؟ އާދެ، ވުޟޫ ނެތި ތިލާވަތުގެ ސަޖިދަ ކުރެވޭނެ. މައްސަލައެއް ނޫން އެއީކީއެއް. ތިލާވަތުގެ ސަޖިދަ ވުޟޫ ނެތި ކުރެވޭނެ. ދެން ގިބުލަޔަށް ސަޖިދަ ކުރުން އެއީ އައުލާކަން ބޮޑުވެގެން ވާ ގޮތަކީ. އެކަމަކު ގިބުލަޔަށް ނޫނަކަސް އެ ސަޖިދަ ޞައްޙަވާނެ. އެ ސަޖިދަ ޞައްޙަވާނެ. މިސާލަކަށް ޢުޛުރުވެރި ވަނީ ގިބުލަޔަށް ސަޖިދަ ކުރުން. އެހެން ވެއްޖިއްޔާ ގިބުލަ ނޫނަކަސް މައްސަލައެއް ނެތް. އެއީ ﷲގެ ނަބިއްޔާ ނަޖުމު ސޫރަތް ކިޔަވާ ވިދާޅުވި ހިނދުގަ އެތާ ތިބި ހުރިހާ އެންމެން ސަޖިދަ ކުރީ އެކި މީހުން ތިބި އެކި ދިމާޔަށް. އެކި މީހުން ތިބި އެކި ދިމާޔަށް. އެހެންވީމާ އެ ސަޖިދަ ޢިލްމުވެރިން ވިދާޅުވަނީ ގިބުލައެއް ނޫނަކަސް ކުރެވޭނެ. ވުޟޫ ނެތަކަސް ކުރެވޭނެ، ގިބުލައެއް ނޫނަސް ކުރެވޭނެ. އެކަމަކު ރަނގަޅީ ގިބުލައަށް ކުރިމަތިލާފަ އެ ސަޖިދަ ކުރުން. އެކަމަކު ވުޟޫ ނެތަސް ކުރެވޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޖަމާޢަތުގަ ނަމާދު ކުރިކަމަށް ބެލެވޭނީ ފުރަތަމަ ރަކުޢަތުގެ ރުކޫޢު ލިބުމުންތޯ، ނުވަތަ ފަހު އައްތަޙިއްޔާތު ލިބިއްޖެ ނަމަވެސް ޖަމާޢަތުގަ ނަމާދު ކުރިކަމަށް ބެލެވޭނެތޯ؟ މީގެ ތަފްޞީލެއް ދެއްވަފާނަންތޯ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ފަހު އައްތަޙިއްޔާތު ލިބިއްޖިއްޔާ އޭނާއަށް ޖަމާޢަތް ލިބޭނެ ކަމަށް. ޖަމާޢަތް ލިބޭނެ ކަމަށް. އެކަމަށް ފުރަތަމަ ރަކުޢަތް ލިބުނު މީހާޔާ އޭނާއަކާ ހަމަހަމައެއް ނުވާނެ. އަޖުރުގެ ގޮތަކުން ހަމަހަމައެއް ނުވާނެ. ޖަމާޢަތް ލިބުނު ކަމުގަ ވާނީ ހަމައެކަނި. ޖަމާޢަތް ލިބުނު ކަމުގަ ވާނީ. އެއީ ޖަމާޢަތުގެ ނަމާދުގެ މި އިންނަނީ، صلاة الجماعة أفضل من صلاة الفذ ب27 درجة. ޙަދީޘް ކުރައްވަނީ، އެކަހެރިކޮށް ކުރާ ނަމާދަށްވުރެ ޖަމާޢަތުގަ ކުރާ ނަމާދު 27 ގުނަ، 27 ދަރަޖަ އިތުރޭ ސަވާބުގެ ގޮތުން. 27 ދަރަޖަ އިތުރޭ. އެހެންވީމާ، ޖަމާޢަތުގަ ކުރީމާ އެކަހެރިކޮށް ކުރާ ނަމާދަށްވުރެ ކޮންމެ ގޮތެއްވިޔަސް އަޖުރު ގޮތުން ބޮޑުވާނެ. އެކަމަކު ފުރަތަމަ ރަކުޢަތުގެ ބައިވެރިވި މީހާޔަކާ ހަމަހަމައެއް ނުވާނެ އަޖުރުގެ ގޮތަކުންނެއް. އެގޮތް އިންނާނެ. އެ ދެން ފަހު އައްތަޙިއްޔާތުގެ ބައިވެރި މީހާ އަނެއް ޖަމާޢަތް ލިބިއްޖެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މެންދުރު ވަގުތު ކައިރިވާތީ މިސްކިތުގަ ޟުޙާ ނަމާދާ އެކު މަސްޖިދު ސުންނަތާ ވުޟޫގެ ސުންނަތް މި ތިން ނިޔަތް ހިތަށް ގެނެސްގެން ދެ ރަކުޢަތް ކުރީމާ އެ ތިން ސުންނަތްވެސް ޙާޞިލްވި ކަމުގަ ވާނެތޯއޭ؟ މިހާރު މަސްޖިދު ސުންނަތް ޙާޞިލްވާނެ، ޟުޙާ ނަމާދާ އެއްކޮށްވެސް ޙާޞިލްވާނެ، އަނެއް މެންދުރު ނަމާދުގެ އިހު ސުންނަތާ އެއްކޮށްވެސް ޙާޞިލްވާނެ. މަސްޖިދު ސުންނަތް. ވުޟޫގެ ސުންނަތްވެސް ޙާޞިލްވާނެ، އަނެއް މި ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތާ އެއްކޮށްވެސް ޙާޞިލްވާނެ. ހަމަ އެފަދައިން މެންދުރު ނަމާދުގެ އިހު ސުންނަތާ އެއްކޮށްވެސް ވުޟޫގެ ސުންނަތްވެސް ޙާޞިލްވާނެ. އެކަމަކު ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތެއް ޙާޞިލެއް ނުވާނެ މެންދުރު ނަމާދުގެ އިހު ސުންނަތާ އެއްކޮށެއް. އެ ޟުޙާ ނަމާދަކީ ވަކި ނަމާދެއް. ޟުޙާ ނަމާދަކީ ވަކި ނަމާދެއް. އެއީ ޟުޙާ ނަމާދެއް ނުފުދޭނެ އެހެން ނަމާދަކާ އެއްކޮށެއް. އެކަމަކު މިހާރު މަޤްޞަދު ޙާޞިލްވާ އެހެން ސުންނަތްތައް ފުދޭނެ. މިހާރު މިސްކިތުގަ ނީށިންނާނެ އޮތީ ދެ ރަކުޢަތް ނުކޮށް. إذا دخل أحدكم المسجد فلا يجلس حتى يصلي ركعتين. ޙަދީޘްގަ ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުން ކުރެ މީހަކު މިސްކިތަށް ވަދެއްޖިއްޔާ އޭނަ ނީށިންނާށޭ ދެ ރަކުޢަތް ނުކޮށް. އެމަ ދެ ރަކުޢަތް ކޮށްފަ އޭނާ އިށީނީ. އެހެންމަ މަސްޖިދު ސުންނަތް ވެސް ޙާޞިލުވީއޭ. އެމަ ޟުޙާ ނަމާދާ އެއްކޮށް ވެސް މަސްޖިދު ސުންނަތް ޙާޞިލުވާނެ. އަދި ހަމަ އެފަދައިން މެންދުރު ނަމާދުގެ އިހު ސުންނަތާ އެއްކޮށް ވެސް ހަމަ މަސްޖިދު ސުންނަތް ޙާޞިލުވާނެ. ވުޟޫގެ ދެ ރަކުޢަތް ވެސް. ވުޟޫ ކުރުމަށް ފަހު ދެ ރަކުޢަތް ކުރަން އޮތީ. އެހެންމަ ވުޟޫ ކޮށްގެން އޭނާ އެ ދެ ރަކުޢަތް އޭނާ ކޮންމެ ގޮތަކުން ޙާޞިލުވިޔަކަސް މަޤްޞަދު ޙާޞިލުވީއޭ. އެކަމަކު ޟުޙާ ނަމާދެއް ނުފުދޭނެ އެހެން އެއްވެސް ނަމާދަކާ އެއްކޮށެއް. ޟުޙާ ނަމާދު ކުރި ކަމަކަށް ނުވާނެ، އެއިން ނަމާދަކާ އެއްކުރޭ. މިސާލަކަށް ވުޟޫގެ ސުންނަތް އޭނާ ކުރީ ޟުޙާ ނަމާދާ ވެސް، ޟުޙާ ނަމާދަށް އެއްކޮށް. ޟުޙާ ނަމާދަކަށް ނުވާ، ޟުޙާ ނަމާދު ވާނެ ހަމަ ޟުޙާ ނަމާދު ކުރީމަ. ޟުޙާ ނަމާދާ އެއްކޮށް އެކަމަކު ވުޟޫގެ ސުންނަތް ހާސިލުވާނެ، މަސްޖިދު ސުންނަތް ހާސިލުވާނެ. އެކަމަކު ޟުޙާ ނަމާދު ހާސިލެއް ނުވާނެ އެހެން ކަނޑައެޅިފައިވާ އެހެން ސުންނަތަކާ އެއްކޮށް. މާނަޔަކީ މިސާލަކަށް މި މެންދުރު ނަމާދުގެ ސުންނަތް. މެންދުރު ނަމާދުގެ ސުންނަތާ އެއްކޮށް އޭނާ ބޭނުންވީ ޟުޙާ ނަމާދު ވެސް ހާސިލް ކޮށްލަން. ޟުޙާ ނަމާދަށް ހާސިލެއް ނުވާނެ މެންދުރު ނަމާދުގެ އިހު ސުންނަތާ އެއްކޮށެއް. އާދެ. ދެންމެ ސުވާލަކީ، އެއްވެސް އިންސާނަކަށް ނޫފުލޭ ވަރުގެ ތަކްލީފެއް ﷲ ނުޖައްސަވައޭ އޮންނަނީ އަންގަވާފަ. ދެން ކީއްވެގެންތޯއޭ ޝައްކު ބަލި ޖެހި އެކަމުގެ ތަކްލީފުގަ އެހާ ބޮޑަށް މި އުޅެން ޖެހެނީ؟ އެއީ މީހާގެ އަމިއްލަޔަށް ބޮޑަށް އެ ޝައްކު ބަލި ބޮޑަށް ބުރަކުރަނީ އަމިއްލަޔަށް. މިހާރު ﷲ ކުރައްވާ ބުރައެއް ނޫނޭ އެއީކީ. ﷲ އަންގަވާތީ لا يكلف الله نفسا إلا وسعها. ﷲ އެއްވެސް ނަފްސަކަށް ނޫފުލޭ ވަރުގެ ބުރައެއް ނުޖައްސަވާނެ. މިހާރު އޭނާ ދެން އަމިއްލަ ނަފްސަށް ބުރަ ކުރަމުން ކުރަމުން ގޮސް އޭނާ އެ ދެން މިހާރު ތިމަންނަ ނޫފުލޭ ވަރަށް މިކަން ޖެހިއްޖެ. އަމިއްލަ އޭނަ ބޮޑު ކުރީއޭ. ކާކު ބުނެގެން އޭނާ އެ ވުޟޫ ހަތް ފަހަރު ކުރަނީ؟ އޭނާ ހަމަ އިތުރު އޭނާ ޝައްކުވާ އޭނާ ހަމަ މިހެން ނުވޭ ނުވޭ. މިހާރު އެ ޝައްކުވާ ކަންތަކުގެ ތާ އޭނާ އެ ހުރިހާ ކަމަކު އޭނާ ޝައްކެއް ނުކުރެއެއްނު އޭނާއެއް. މިހާރު މިސާލަކަށް ވުޟޫ ކުރާއިރު މި ޝައްކު ކުރަނީ. ބަތްކާއިރަކު ނުކުރޭ ޝައްކެއް. ސައިބޯއިރަކު ނުކުރޭ ޝައްކެއް. ހަމަ ވުޟޫ ކުރާއިރު، ނަމާދު ކުރާއިރު އެބަ ޝައްކު ކުރޭ އެބަ. އެ ކާކު ބުނެގެން ޝައްކު ކުރަނީ އޭނާ؟ އޭނާ ދުނިޔަވީ އެހެނިހެން ކަންތައް ކުރާއިރަކު އޭނާ ނުކުރޭ ޝައްކެއް. އެމަ އޭނާ އަމިއްލައަށް އޭގެ ތެރެއަށް ވަނީ އޭނާ. އޭނާ އަމިއްލަ ނަފްސަށް ބުރަ ކުރަނީ އޭނާ އެ ހުރެނީ. ﷲ އޭނާ ބުރަ ކުރެއްވީކީ ނޫނޭ. އޭނާ ހަމަ މި ކަމެއް ނުވޭ، މިތާކު ފެނެއް ނުޖެހޭ. އޭނާ ހަމަ ޔަގީން ކުރަންވީނު ފެން ޖެހިއްޖޭ. އޭނާގެ އެބަ އެހެން ވެސް ޔަގީން ކުރެވެން ވެސް. އޭނާ ހަމަ ޝައްކު ކުރަން ނުޖެހޭ ތާކު ފެން އަދި ކުރާނަމޭ ތިމަން އަދި ކުރާނަމޭ. އެ ޝައިޠާނާގެ ވަސްވާސްތަކަށް އޭނާ އެ ފުރުސަތު އެ ދެނީ. އެމަ އޭނާ އަމިއްލައަށް އެ ކަންތައްތައް ދޫކޮށްލަން ޖެހޭނީ ގަދަކަމުން. ގަދަކަމުން އޭނާ މިހާރު ބައެއް އާދަތައް ހުންނަ، އާދަތައް ވެސް އެބަ ހުރޭ، ބައެއް އާދަތައް ވެސް އެ ކަންތައް ފިލުވާލެވޭނީ ގަދަކަމުން. ހަމަ އެ ކަހަލަ ކަމެއް އެ ގާތްގަނޑަކަށް ޝައްކު ކަންތައް ވެސް ގަދަކަމުން ފިލުވާލެވޭނީ. އޭނާ ހަމަ ވިސްނަން ޖެހޭނީ މި ފެން ޖެހިއްޖޭ ނުކުރާނަމޭ ޝައިޠާނީ ވަސްވާހެކޭ މި ވުޟޫ ނުކުރެވޭ ކަމަށް. ތިމަންނަ ހަމަ ފެން ޖެހިއްޖޭ ނުކުރާނަމޭ ދެނެއް ވުޟޫ. ގަދަ ކުރާނީ އޭނާ އަމިއްލަ ނަފްސަށް. މިހާރު ބައެއް ކަންތައްތަކަކީ މީހާ އެކަމަކާ ދޭތެރޭގަ ވިސްނާ ގޮތަކަށް އެ ކަންތައްތައް ވެގެން އެބަދޭ ގިނަ ފަހަރަށް. މިހާރު ﷲ ވެސް ޤުރުއާން އަނެއް ޤުދުސީ ޙަދީޘެއްގަ ވަޙީ ކުރައްވާފަ ވަނީ، أنا عند ظن عبدي بي. ތިމަން ﷲ އަޅާޔާ އެކުގަ ވޮޑިގެން ވަނީ އޭނާ ތިމަން ﷲ އާ އެކުގަ ހީކުރާ ގޮތަކަށޭ. މާނަޔަކީ އޭނާ ބޮޑަށް ކަންތައްތަކާމެދު ވިސްނާފިއްޔާ، އެ ކަންތައްތައް ﷲ އެބަ ދައްކަވާ އޭނާޔަށް. މާ ބޮޑަށް އެކަމާ ވިސްނާފިއްޔާ. ހަގީގަތަކަށް އެބަ ހައްދަވާ އެބަ. މިސާލަކަށް ބައެއް ސިކުނޑިއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް ފަހަރު ވަކި ގޮތަކަށް ލައްވާފައިވާ އެއްޗެއް. ބައެއް ފަހަރު މީހާ ސިކުނޑިއަށް އަމިއްލައަށް ޕްރެޝަރ ކުރީމާ، އެ ވިސްނާ ގޮތަށް އެބަ ވޭ އެ ކަންތައް. މިސާލަކަށް ކޮޅަށް ހުރެގެން މީހާ މި ވިސްނަނީ ތިމަންނަ ވެއްޓެނީއޭ މިއޮއް. ދެން ހަމަ އެގޮތަށް އޭނާ ސިކުނޑިއަށް ގަދަޔަށް ގޮސް ޕްރެޝަރ ކުރީމާ އޭނާ ވެއްޓޭނެ. އޭނާ ވެއްޓޭނެ. އޭނާ ސިކުނޑިއަށް އަމިއްލައަށް އޭނާ ޕްރެޝަރ ކުރީ ވެއްޓޭ. ވެއްޓޭނެ އޭނާ. އެގޮތަށް އޭނާ އެގޮތަށް ވާ ކަމެއް އެ ޝައްކަކީ ވެސް އެއީ. އެގޮތަށް އޭނާ މި ސިކުނޑިއަށް އެގޮތަށް ސިގްނަލްތައް އެގޮތަށް މި އަމިއްލައަށް މި ދެނީ. ދިނީމާ އެކަންތައްތައް އެހެން އެ ވަނީ. އެމަ އެކަންތައް އެއީ އަމިއްލަ މަސައްކަތުން އޭނާ ދޫކޮށްލެވޭނީ. މަސައްކަތެއް ނެތި އެއް ދުލެއް ނުކޮށްލެވޭނެ ކަމެއް. ހައްތާ ބޮޑުވާނީ ކަންތައް ހަމަ. އޭނާ ބޮޑު ކުރި ވަރަކަށް އެކަން ބޮޑުވާނެ. އޭނާ ގަދަކަމުން ޖެހޭނެ ކަންތައް ދޫކޮށްލަން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ މި ކުރީ ރޭގެ ސުވާލަކާ ވެސް ގުޅުންހުރި ސުވާލެއް. ކުރީ ރޭގެ ސުވާލު ކުރެފަ ވަނީ ތަރާވީޙު ނަމާދުގަ ދެ ރަކުޢަތުން ސަލާން ދޭއިރުގަ ކޮންމެ ދެ ރަކުޢަތެއް ފަށާއިރުގަ ދުޢާއުލް އިސްތިފްތާޙު ކިޔަން ޖެހޭނެތޯ؟ މިރޭ ސުވާލު ކުރައްވާ މި ވަނީ މި ގޮތަށް ދުޢާއުލް އިސްތިފްތާޙު ކޮންމެ ދެ ރަކުޢަތެއް ފަށާއިރު ކިޔަން ނުޖެހެނީ އެއީ ކީއްވެގެންތޯ؟ މިހާރު އެ ނަމާދަކީ އެއް ނަމާދެއް އެއީ. މިހާރު އަށް ރަކުޢަތް ކުރި ކަމުގަ އަށް ރަކުޢަތް މި ކުރަނީ އެއް ނަމާދެއްގަ. އެހެންމަ އެއް ނަމާދެއްގަ އަށް ރަކުޢަތް ކުރާއިރުގަ ފުރަތަމަ ރަކުޢަތުގަ އެކަންތައް ކުރަން ޖެހޭނީ. ކުރީމަ އޮތީ މުޅި ނަމާދަށް ވެފަ. މިހާރު ކޮންމެ ދެ ރަކުޢަތަކީ ނަމާދެއް ނޫން އެއީކީ. މިހާރު އަށް ރަކުޢަތަށް އަޅުގަނޑުމެން ތަރާވީޙު ނަމާދު ކުރަމޭ ހިތަށް އަރުވާފަ މި އަރަން ބަންނަނީ އެއް ނަމާދެއް އެއީ. އެހެންމާ އެއީ އެއްފަހަރު ކިޔަން ޖެހޭނެ އޭރު. ސޫރަތުލް، މި ދުޢާލް އިސްތިފްތާޙު. ފުރަތަމަ ރަކުޢަތުގަ ކިޔާނީ. އަޢޫޛު ވެސް ކިޔާނީ ފުރަތަމަ ރަކުޢަތުގަ އެކަނި. ދެން ނުޖެހޭނެ އަޢޫޛު ކިޔާކަށް. ދެން ހަމަ ބިސްމި، ކޮންމެ ރަކުޢަތަކު ވެސް ހަމަ ބިސްމި ކިޔާފަ އަލްޙަމްދު ފަށާނީ. އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. އާދެ. އާދެ. ވިތުރީގެ ތިން ރަކުޢަތް އެއްކޮށް ކުރެވިދާނެތޯއޭ؟ އަދި ވިތުރި ކުރާއިރު ފަހު ރަކުޢަތުގަ ޤުނޫތު ކިޔަން ޖެހޭނެތޯއޭ؟ ވިތުރި ނިމިގެން ކިޔާ ދުޢާ ކިޔަން ޖެހޭނެތޯއޭ؟ ކިޔަން ޖެހޭނެތޯއޭ ވާޖިބެއް ނޫން، މުސްތަޙައްބު. އާދެ. މުސްތަޙައްބު. މިހާރު ވިތުރީގެ ތިން ރަކުޢަތް އެއްކޮށްވެސް ކުރެވޭނެ. ﷲގެ ނަބިއްޔާ އެބަހުރި ކުރައްވާފަ ވިތުރީގެ ތިން ރަކުޢަތް އެއްކޮށްވެސް އެއް އައްތަޙިއްޔާތު. އެ މައްސަލައެއް ނޫން އެއީކީއެއް. މިހާރު ދަމު ނަމާދުގެ ބައެއް ރަކުޢަތްތައް އެކަލޭގެފާނު އެބަ ކުރައްވާ އެއް އައްތަޙިއްޔާތުން ވެސް. ތަންކޮޅެއް ގިނައިން ކުރައްވާފަ، ސަލާމް ދެއްވާފަ، އަނެއްކާ ތެދުވަޑައި އެގޮތަށް ވެސް އެކަލޭގެފާނު ކުރައްވާ، ދެ ރަކުޢަތުން ވެސް ކުރައްވާ. އެހެންމަ އެއީ މައްސަލައެއް ނޫން. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ވިތުރި ވެސް ދެ ރަކުޢަތުން، ދެ ރަކުޢަތް ކޮށްފަ އެއް ރަކުޢަތް ވަކިން ކުރުން. އެއީ އެންމެ ރަނގަޅު ގޮތް. އެއީ ރޭގަނޑުގެ ނަމާދުތައް ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަން ވިޔަ މި އިންނަނީ ޙަދީޘްގަ އައިސް. صلاة الليل مثنى مثنى، ރޭގަނޑުގެ ނަމާދު ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަމުން ދާށޭ. ދެން ފަޖުރު ލާފާނެ ކަމުގެ ބިރު ހީވެއްޖެ ނަމަ އެއް ރަކުޢަތްކޮށް އޮނަހިރިކޮށްލާށޭ. އެގޮތަށް މި އިނީ ޙަދީޘް އައިސް. އެހެންވީމަ، ދެ ރަކުޢަތް ކޮށްފަ އެއް ރަކުޢަތް ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ތިން ރަކުޢަތް އެއްކޮށް ވެސް ކުރެވޭނެ. ތިން ރަކުޢަތް އެއްކޮށް ވެސް ކުރެވޭނެ. ދެން އެންމެ ފަހު ރަކުޢަތުގަ ޤުނޫތު ކިޔުން. އެއީ ޤުނޫތު، ވިތުރީގެ ޤުނޫތު އެއީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަލޭގެފާނު ކާފަދަރިކަލުން ޙަސަނުގެފާނަށް އުނގަންނައިދެއްވީ. ޙަސަނުގެފާނަށް ބައެއް ޞަޙާބީން ދެނެވަޑައެއް ނުގަންނަވާ ވިތުރީގެ ޤުނޫތު ކިޔަން ޖެހޭ ކަމެއް. އެހެން ބައެއް ޞަޙާބީ ބޭކަލުން ވިދާޅެއް ނުވޭ ޤުނޫތު. އެހެންމަ އެ ޤުނޫތު އޮތީ ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފަ މި އޮތީ. ބައެއް އަޞްޙާބު ބޭކަލުންނާ ހަމައަކަށް ނުލިބޭ. ޤުނޫތު ވިދާޅުވި ކަމެއް ނެތް، އެނގިވަޑައިގެންފައެއް ނެތް. ދެން އެނގިވަޑައިގެންފަ ނުވާ ބޭކަލުން ވިދާޅެއް ނުވާނެތާ. އެކަމަކު އަޅުގަނޑުމެންނާ ހަމައަށް އޭތި އައިމަ މިހާރު އަޅުގަނޑުމެން މިއޮތީ އެނގިފައި ސުންނަތެއްކަން. އެހެންމަ އެއީ އެންމެ ރަނގަޅު ގޮތް ވިތުރީ ޤުނޫތު ކިޔުން ފަހު ރަކުޢަތުގަ، ރުކޫޢަށްފަހުގަ. ނުވަތަ ރުކޫޢުގެ ކުރިން ވެސް ކީދާނެ، ރުކޫޢަށްފަހުގަ ކިޔުން އެންމެ ރަނގަޅީ. އާދެ. ދެން މި ސުވާލަކީ، މި ޕަބްޖީ ގޭމް ކުޅުމަކީ މި އިސްލާމް ދީނުގަ މި ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މި ޕަބްޖީ ގޭމަކީ މި ޒުވާނުންގެ މެދުގަ ވަރަށް މަގުބޫލު ގޭމެއް. މި ބޮޑަށް މިލިޓަރީ ގޮތަށް އޮންނަ ގޭމެއް. ދެން މި ގޭމުގަ މި ހަމަ އެއްވަގުތެއްގަ މި އެ ގޭމް ކުޅޭ މީހުންނާ ވާހަކަވެސް ދެއްކޭ، އަދި މީހުންނާ ޗެޓުވެސް ކުރެވޭ ގޭމެއް. އަދި ވަރަށް ބޮޑަށް މިއަދުގެ ޒުވާނުން މި ގޭމަކަށް މި ދެވި ހިފާފަވާ ގޭމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވޭ ތީވެގެން، އެޑިއުކޭޝަން ދާއިރާގަ ވެސް ހަމަ މި ބައެއް ބޭބޭފުޅުން ވަރަށް ބޮޑަށް މި ދަރިވަރުންނަށް ވެސް މި ގޭމް އެއްކަލަ އޭގެ އެޑިކްޝަންގެ ސަބަބުން ވަރަށް ބޮޑަށް މަނާވެސް ކުރައްވާ ގޭމެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަވާ ގޭމެއް މި. އިނގޭތޯ؟ އާދެ، އެއީ ހަމަ ވަގުތު ބޭކާރު ކުރުން އެއީ. މިހާރު އެ ދެވި ހިފާފަ ތިބޭ މީހުން އެބަ ކިހާ ހެޔޮ ކަންތައްތަކެއް ކުރާނެ ވަގުތު އެބަ ގެއްލިގެން އެބަ ދޭ. އެކަން ކުރާ މީހުންނަށް ކިހާ ކަމެއް އަދި ދިރިއުޅުމުގެ ބައެއް މުހިއްމު ކަންތައްތައް ވެސް އެ ކަންތައްތަކާ ހުރެ އެބަ ދޭ ގެއްލިގެން. އޭގެ ތެރެއަށް ވަގުތު މި ދަނީ. ވަގުތުތައް މި ދަނީ. އެ ކަހަލަ ކުޅިވަރުތަކަށް މި ހުންނަނީ އެ ދެވި ހިފާފި ކަމުގަ ވެއްޖިއްޔާ. މިހާރު އެކަންތައް ވެސް ވަކި ހައްދެއްގެ ތެރޭގަ ގެންގުޅުން ދެން އެހާ ބޮޑު މައްސަލައެއް ނޫން. ވަކި ހައްދެއްގެ ތެރޭގަ އެ ފޫހި ފިލުވާލަން މިސާލަކަށް ބައެއް ފަހަރު އެ ކަހަލަ އެއްޗެއް ކުޅެނު ކަމަކު އެ ހަރާން ކަމަކާ ވައްތަރު ނުވަންޏާ. ހަރާން ކަމަކާ ވައްތަރު ނުވަންޏާ. އެކަމަކު ބައެއް ގޭމްތައް މިސާލަކަށް އެބަހުރި އަދި ރަމްޒީ ގޮތެއްގަ ނަމަވެސް ފައިސާ ބަހައްޓައިގެން ކުޅެވޭ ބައެއް ގޭމްތައް ވެސް އެބަހުރި. އެ ޖުވާޔާ ވައްތަރުވޭ އެބަ. މިހާރު އެ އެއްޗިހި ކުޅެގެން ޖުވާޔަށް މަގުފަހިވެގެން އެބަ ދޭ. އެހެންމަ އެފަދަ ގޭމުތައް ރަނގަޅެއް ނުވާނެ ކޮންމެ ގޮތެއް ވިޔަސް ކުޅޭކަށް. އެނޫން ގޭމުތައް މިސާލަކަށް ހަރާން ކަމަކާ ވައްތަރު ނުވާ ގޭމުތައް ދެން ވަކި ހައްދެއްގެ ތެރޭގަ ފޫހި ފިލުވާލުމަށްޓަކާ ކުޅެލުމަކީ މައްސަލައެއް ނޫން އެކީއެއް. އެހެން ނަމަވެސް ބައެއް ފަހަރު އެހެންނެއް ނޫން މި ވަނީއޭ. މި ވާގޮތަކީ އެ ދެވި ހިފައިގެން ގޮސް އެ ދެން މުހިއްމު ހުރިހާ ވަގުތުތަކެއް ވެސް އަހަރޭ މި ދަނީ. ވަގުތަކީ ޤިޔާމަތްދުވަހު އެކަމަކާ ގުޅިގެން ސުވާލު ކުރެވޭނެ އެއްޗެއް އެއީ ވަގުތު. އަނެއްކާ ގިނަ ބަޔަކު ބޭކާރުކޮށް ދުއްވާލާ އެއްޗެއް ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ އަގުބޮޑު ނިޢުމަތެއް އެއީ ވަގުތަކީ އެއީ. نعمتان مغبون فيهما كثير من الناس. ދެ ނިޢުމަތެއް ވޭ ގިނަ ބަޔަކު އެއާ މެދު ފަރުވާ ކުޑަކޮށްލާފަވާ ދެ ނިޢުމަތެއް. الصحة والفراغ. ފުރިހަމަ ޞިއްޙަތާ ހުސް ވަގުތު. ގިނަ މީހުން ހަމަ ބޭކާރު ގޮތުގަ ދުއްވާލަނީ. އެ ޤިޔާމަތްދުވަހުގެ ވަގުތުތައް އޭނާ ފެނިގެންދާނެ ހިތަށް އަރާނެ، ތިމަންނާއަށް އެ ހުރިހާ ވަގުތެއްގަ ސަޖިދައިގަ އޮވުން ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ ﷲ އަށް ސަޖިދަ ކުރެވުން ނަމަ އެ ވަގުތުތައް. އެކަމަކު ދެން އާދެވޭނެތަ އެ ވަގުތުތައް ހޯދަން ދުނިޔެއަށް؟ ދެނެއް ނާދެވޭނެ. އެގޮތަށް ކިހާ ވަގުތެއް އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތަކަށް މި ބޭކާރު ކޮށްލަނީ. އެއަށްވުރެ މާ ރަނގަޅުތަ ހެޔޮ ކަމެއް ކޮށްލައިފިއްޔާ ގިޔާމަތްދުވަހުގަ ފައިދާ ލިބޭނެ، ސުވަރުގޭގަ ފައިދާ ލިބޭނެ ކަމެއް ކޮށްލައިފިއްޔާ. އާދެ. އެމަ އެ އެއްޗިއްސަށް އެ ވަގުތުތައް ބޭކާރު ކޮށްލުން. އަނެއްކާ ބައެއް ފަހަރު ޚަރަދުތައް ވެސް އެ ދަނީ. މިހާރު އޮންލައިންކޮށް ކުޅެވޭ ގޭމެއްތާ ތީ. އާދެ. އޮންލައިންކޮށް ކުޅެވޭ ގޭމަށް ކޮންމެ ގޮތެއް ވެސް ޚަރަދު ދާނެ. އާދެ. އެހެންމަ ޚަރަދުތައް ވެސް އެ ދުއްވާލެވެނީ ހަމަ ބޭކާރު ގޮތުގައި ދުއްވާލެވެނީ. އެހެންވީމަ އެ ކަންތައްތައް އެ ހައްދު ފަހަނަޅައިގެން ގޮސް އެއަށް ދެވިހިފާ، އޭގެ ސަބަބުން ޒުރޫރީ ބައިވަރު ކަންތައްތައް އޭގެ ސަބަބުން އެ ކުރާ އެބަ ގެއްލިގެން އެބަ ދޭ. އާދެ. އެހެންމަ އޭރަށް އެ އޮތީ މައްސަލަ ޖެހިފަ. އެކަހަލަ ކަންތައް ދުނިޔަވީ އެކަހަލަ ކަންތައްތައް ޖެހޭނެ ވަކި ހައްދެއްގެ ތެރެއަށް ގެންގުޅެން. އޭރުން ދެން މައްސަލައެއް ނެތް. އެކަމަކު އެ ހައްދުން ނައްޓާފިއްޔާ އޭރުން މައްސަލައެއް. އާދެ. އާދެ، ޝޭޚް ދެން މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ. ދެން މިރޭ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ސުވާލުތައް ވެސް މި ކޮށް ނިމުނީ. އެހެންވީމަ މި ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑު އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. އަދި ދީނީ ގޮތުން އުފެދޭ ސުވާލުތައް އަބަދުވެސް ޢިލްމުވެރިންނާ ހިއްސާކޮށް، އެ ކަންކަމުގެ ޖަވާބު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.